ความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า วันนี้ก็มาปบมาปะกั๋นรายก๋านสาระธรรมยามแลง เป๋นกรณีพิเศษเน่อ อาตมาภาพตุ๊ลุงหนันชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ได้ฮับมอบหมายถวายเวลาจากต้านพระครูอภิวัฒนวิกรม อาจ๋ารย์บรรยง อภิวัฒโนเนาะ เจ้าอาวาสวัดปากตางเจริญ เปิ้นโทรมาก่อน 2 โมงนี่ว่า เออ ตุ๊ลุง ถ้าว่างก็ขอหื้อแตนตุ๊ปี้นัดตวยเน่อ ผมก็บ่ว่าง เปิ้นจะมีงานพูกเนาะ เปิ้นก็ตานขันข้าวก้าผิววัดผิววาเอกอะ เปิ้นบอกมาตุ๊ลุงก็สนองงานเปิ้นเนาะ ก็ตุ๊ลุงก็ตึงบ่ได้ไปไหน อยู่วัดอยู่วาเนาะ ผิววัดผิววาแล้ว แล้วก็อันมาเข้ารายก๋านแตนเปิ้นเน่อ ศรัทธาญาติโยมตังหลาย บ่าก้องว่าได้ยินเพลงแอ่วเมืองเหนือนี่ น้องบิวโทรมาแล้ว น้องบิวว่า โอ้ ตุ๊ลุงจัดรายก๋านครับ วันนี้ง้อมหาดู ยินดีน้องบิวตวยเนาะ ก็มาตกมาแตนเปิ้นเน่อ ศรัทธาญาติโยมตังหลาย ก็โลดตึง 2 ชั่วโมงเนาะ แต่ก็จะพักครึ่งนะ เพราะว่าเวลาตี้อันเปิ้นถวายเวลา 1 ชั่วโมงก็มี ก็จะได้อ่านรายจื้อ รายจื้อสถานีวิทยุ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลา 15.00 น. ถึง 17.00 น. มีหกสถานีดังต่อไปนี้เน่อ สถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยท่านพระครูวาปีวรมานิตเน่อ ท่านอาจารย์ชวลิต ชยวังโส แล้วก็สถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมในหลวงอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นเป๋นอัน ผอ. สถานีสุมาเน่อ ใค่หลงๆ ลืมๆ ไปหน่อย สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์หลวงพ่อท่านพระครูมงคลวิสิทธิ์เน่อ หลวงพ่อใหญ่เฮา ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวยเน่อ สถานีวิทยุชุมชนคนนาน้อย และสถานีวิทยุบ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอนี่ก็ FM 89.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง ของป้อดมเนาะ ป้ออุดม พุทธวงศ์ อันนี้เปิ้นถวายเวลาไว้ 1 ชั่วโมง ก่อนออกรายก๋านนะ ก่อนเถิง 4 โมงก็จะเปิดสายสักสี่ห้าสาย แล้วก็พัก พักแล้วก็มาเข้ารายก๋านช่วงตี้สองแถมอีกอะ เอา ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันห้างวันดาเน่อ แล้วมาปะกั๋นวันนี้ก็เป๋นวันจันทร์ วันจันทร์ตี้ 20 ของเดือนกันยายนเน่อ เหลือแถม 10 วันก็จะเส้งไปแล้ว เดือนกันยานี่นะ แล้วก็เป๋นวันโกนตวยนะ วันนี้ก็เป๋นวันโกน วันพูกนี้ก็จะเป๋นวันเดือน 12 ปิง เดือน 12 ปิงนี่ก็ แต่ละวัดเปิ้นก็ตานสังกั๋นก้า ตานโต๊ะ ตานตั๋ง เก้าอี้ม้านั่งก็มี แล้วก็ตานสลากพัดก็มี กิ๋นไปตานไป ก็คือว่าวัดพระธาตุดอยน้อยนี่แล้วไปละนะ แล้วไปสิ้นแล้วเนี่ย ตานเฉพาะในบ้านนี่กั๋นเนาะ คือว่าเปิ้นแผ่ไปหากั๋นนี่นะ เปิ้นประชุมสงฆ์ในอุโบสถ แต่บางตุ๊นนี่เปิ้นมีตุ๊เจ้าวัดเดียวตุ๊นเดียวก็มีนะ เปิ้นก็ต้องนิมนต์ก็มีนะ ก็บ่ใจ้บังคับเนาะ ดังนั้น ศรัทธาญาติโยมตังหลาย เดือน 12 ปิงนี่จะไปบ่แน่นในวันเดียวเน่อ บ่ใจ้ว่าเจาะจงเดือน 12 ปิงนี่น้ำมันนองนี่เนาะ มาหั้นหมด วันอื่นๆ ก็ได้เนี่ย เปิ้นตึงเปิดเวลาหื้อตึงเดือนนี่ก็ลอนะ จาโยมภิบาลเปิ้นปลดล็อก เปิ้นปลดล็อก เปิ้นไขประตู๋หม้อนรกอะ ญาติปี้น้องเฮาแน่นะ บางทีอาจจะได้ไปสลามคำก้าอยู่ตี้ห้องอบาย เปิ้นก็จะมาวัดใจ๋อะ มาหาลูกหาหลาน ก่อนนี่เป๋นอั้นแต๊นะลุงเน่อ เมื่อตุ๊ลุงเป๋นอาน้อย เปิ้นว่ากั๋นเดือน 12 ปิงเนี่ย ขนาดเดือนแจ้งนะ ตึงลุงหอลุงเหินกั๋นหอ เปิ้นโก๋กั๋นโน่น แล้วก็หมาก็เห่าแต๊เน่อ ก่อนนี่ศักดิ์สิทธิ์นะลุงเนาะ ใผบ่ใค่ไปไหนอะ ก็เดือน 12 ปิงเนี่ย ก่อนนี่เปิ้นถือกั๋นว่า ก็เดือน 12 ปิงเนี่ยเนาะ โอ้โต้ หมาเห่าหมาหอนกั๋น บ่าวก็บ่ใค่แอ่วละนะ เขาก็โก๋เหมือนกั๋นนะ อันเนี้ย ศรัทธาญาติโยมตังหลาย เปิ้นป่อยเปรตป่อยผีต๋ามหนโลกนะ ตี้ถ้ำเปตพลี ตุ๊ปีโอเตสน์ว่าน่ะเนาะ กัมปนาทเปิ้นเตสน์ว่าน่ะ โอ้ย อย่างน้ำไหล ก็หากว่าเฮาจะตานวันพูกก็ได้ หรือว่าบ่เต้าบ่แตนนะ เฮาก็ไปตานวันใหม่ก็ได้นะ บ่ใจ้ว่าจะมาตานก็เดือน 12 อะ กั๋นเส้งเดือน 12 แล้วบ่ตานนะกะ เปิ้นกิ๋นนะกะ ก็มีอยู่ ก็ตานตลอดปี๋กะเนาะ อันนี้มันเป๋นนิยายธรรมปรัมปรามาเมินละ อันในธรรมเปิ้นตึงออกเนาะ เดือน 12 ออกมาแล้วก็ โอ้ เปรตญาติกาวงศาปู่ย่าตายาย เมื่อมาแล้วก็แล่นหาลูกหาหลาน เปรตลูกเปรตหลานก็แล่นไปหาปู่ย่าตายายอะกะ เปรตปี้ก็แล่นไปหาน้อง เปรตน้องก็แล่นไปหาปี้ เปรตโผก็แล่นไปหาเม เปิ้นว่าเนาะ ในธรรมนะ เปรตเมก็แล่นไปหาโผอะ นี่ มันเป๋นอี้ดอก เซาะหากั๋นไป เซาะหากั๋นมา บางพ่องก็เซาะหาแผวโฮง อุโบสถ โฮงโบสถ์วิหาร ดู ผีเข้าวัดได้เนาะ ศรัทธาเนาะ ผีก็เข้าวัดได้นะ ทำเตอพ่องก็บ่ได้ฮับของกิ๋นของตานเนี่ย ฟังธรรมตุ๊ปีโอว่านะ ก็จะไปเข้านิมิตฝันตี้เปิ้นนี่ถือกรรมฐานขัดขิงพ่องนี่นะ เอา อันอี่แม่ก็ต๋ายมาเมินละ อันจุดทะลงทุกข์อยู่ในห้องอบายนะ ขอบอกลูกบอกหลานตานก็เข้ามาพ่องลอย ในธรรมนะ แต่บางคน บางผีบางจ๋ำปวกก็ไปนิมิต ไปแสดงหื้อเปิ้นหันต๋ามสามแยกสี่แยก เปิ้นมาหันว่า โอ้ เอียกอะ แล้วก็เปิ้นก็ตานขันข้าวขันน้ำไปหา อันนี้ก็เป๋นในธรรมเนาะ ในธรรมเดือน 12 ตางเหนือเฮานี่ก็เปิ้นก็กิ๋นสลากหางไม้ตานขันข้าวขันน้ำไปหาญาติกาวงศาเน่อลุงเน่อ ตางใต้ตางปูนเปิ้นก็สาดจีนนี่นะ อันใจ้สาดจีนนี่ ตานสาดเดือน 10 เนี่ยเนาะ เดือนเปิ้นเป๋นเดือน 10 เดือนเฮาเดือน 12 ตานชิงเปรตก้ำจังไก้นะ แต่วัดเบญจมบพิตรนี่เปิ้นมีสลากกู้ปี๋ว่ะ เพราะว่าเป๋นวัดภาคเหนือเขาเนาะ เดี๋ยวมีหมดเน่อเนาะ เพราะนั้นศรัทธาญาติโยมตังหลายก็กิ๋นไปตานไปแล้วแต่เน่อ นะ ใผจะตานหยัง ตานข้าวน้ำโภชนะอาหารก็กึ๊ดเนาะ แต่ว่าเปิ้นตาน เปิ้นก็ตานกั๋นหมดนะ สมมุตินะ แล้วก็เฮากิ๋นตานไปหาเปิ้น เอ๊ะ แล้วเป๋นอย่างในธรรมแต๊ก็เปิ้นหลังจะสุ่มจะแจง เฮาจะหม่อนอยู่หั้นซอกตอกยา เปิ้นกิ๋นกั๋นมา อันนี้มันจะปันกั๋นกิ๋นได้ดอก ของใผของมันน่ะเนาะ ศรัทธาเนาะ อันนั้นก็วันพูกนี้ก็เดือน 12 เป็ง ก็ไปวัดไปวากั๋น ใผจะตาน อย่างเปิ้นวัดไหนเปิ้นตานสัง เฮาก็ตานสังหื้อเปิ้นนะกะเนาะ ตานสังตานอันนั้น อันนี้หื้อเปิ้น ขันข้าวขันน้ำไปหาเปิ้น อันนี้ก็อู้เถิงว่าก๋านตานเดือน 12 เนาะ หลายวัดหลายวา ตี้เปิ้นจะตานกั๋นในวันพูกนี้นะ ต๋ามปกติก็ปู๊นกาวัดพระธาตุหริภุญชัย วัดหลวงเวียงละปูนเนี่ย เปิ้นจะตานสัง เปิ้นจะตานสลากโลงโด ตุ๊ลุงก็เกยไปกู้ปี๋ก่อนนะ ปกติไปอยู่ตี้อันบุญหอธรรมน่ะ จุก ไปนั่งอยู่บุญ หอฝอนี่เป๋นตี้หมดแล้ว ปกติ พระน้อยเขานี่เห่อใหญ่ เห่อไหลใค่ย่อย ติ๋วสังก็ดี ติ๋วขะโยมตวยกั๋นน่ะ ปิดปะหลุ่มปุ่มปุ๋ย ฮ้องหากั๋นเดือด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 นะว่า เอ๊ะ อันตี้เปิ้นออกมาเนี่ย เปิ้นจะฮ้องหาอย่างอี้อะจ๊ะ ก็เป๋นตี้หมดนะ เห่อปี้เห่อปังเลยพระน้อยนะ แซมพ่องก็ได้สังไปแล้ว ได้สังไปแล้วก็ติ๋วก็ดีติ๋ว อ่านศีลก็ดีอ่าน เจ้าของเปิ้นก็อัน เนี่ย วัดนั้นไม่นี่เนาะ อัน เอาชูป้ายก้ำจังอะ เนี่ย เป๋นตี้หมดเนี่ย ปวดโกลาหล อันนี้สลากโลงเนี่ย ศรัทธาเนี่ย ตุ๊ลุงก็เกยไปแล้ว แต่ก็ปอดีเหมือนก่อนนี่ เฮากลุ่มก๋ารถก๋าลาไปเหมือนก่อนก็เนาะ มันก็อัน โอ้โห ตุ๊พระมีเป๋นปันหมู่นี่เหมือนก่อน มันหลายแล้ว ศรัทธาก็ตุ๊ไปตึงจังหวัดอะ แต่เปิ้นก็ไปเป๋นเต็นท์เป๋นเต็นท์นะ โอ้ เป๋นต๋าดีหมด ยังมาเป๋นละอ่อนไปทำอย่างเนี่ย วัดประจ๋ำบ้านเฮานี่ก็เปิ้นก็ตานกั๋นแต๊เนิมก่อนนะ เปิ้นตานสลากนะ ตุ๊ลุงนี่ไปลูกาวอ้อยนะ อ้อยเป๋นก่อมเป๋นก่อมโด อ้อยนี่เปิ้นอันนี้อะ อ้อยนี่เปิ้นนั้น เอาไปใส่สังกวยอะ แล้วก็ตุ๊ลุงก็ไม่ยำ ผมก็ว่ามันยำมากวัด สุมาเนี่ย กวัดตี๋นขยองขยองไอ้น่ะ เป๋นว่าปู่จกอะ ปู่จกย่าจกนะ เปิ้นก็มีกิ๋นโด เปิ้นมาเอาไปกิ๋นอันนี้นะ เปิ้นเอาไปกิ๋นก่อนเนี่ยโธ่ เปิ้นว่ากิ๋นตาน กิ๋นสลาก กิ๋นตานนะ เผดนักก็แต๊ๆ ตุ๊ลุงก็เผด เป๋นเผดอันน้อยเนาะ อันนี้ไปลูกั๋นเนี่ย ปวดโต ตุ๊ลุงกับตุ๊ลองกั๋นเนี่ย เปิ้นใจ๊ไม้แส่กั๋นเนาะ บุบนะ มันลูเข้ามันเอาแต่ลู มันจะเอาเตื้อๆ มันจะเอาของอันตี้เปิ้นกองไว้นะ ก็เปิ้นสางกั๋นเป๋นอย่างเป๋นอย่างแล้วก็ป่อยนี่น่ะ ป่อยลูกั๋นเนี่ย ปวดโตนะ อันนี้ก็อู้เถิงว่าสมัยแต่ก่อนเก่านะ ศรัทธานะ สลากฮากไม้ ก่อนนี่ เปิ้นสลากก่อนนี่ เวลาว่าบ้านกั้นเมืองอยากนี่ เปิ้นก็จะยั้งหื้อกำโด เปิ้นจะงดนะ เปิ้นจะงดได้กำนึ่ง ก็กิ๋นอันอื่นไป สลากนี่มันใจ๊เงินนักนา ศรัทธาญาติโยมตังหลาย ตานหาคนนั้นก็เอากวยนึ่งอะ สลากตังเมืองฝางนี่เปิ้นกิ๋นแต๊ ตั้งแต่เปิ้นฮอมโคเอ้ยว่า เหลือปอยโลงตังเฮาก็เริ่มก่อนนะ เดี๋ยวนี้บ่ฮู้เน่อ อ้าว ต่อนี้ไป ศรัทธาญาติโยมตังหลาย อู้หลาย อู้หลาย ตุ๊ลุงจะว่าธรรมกั๋นเน่อ ศรัทธาเน่อ ไหนๆ ก็มาแตนไปแล้ว ถ้าเตศน์ม่วนเหมือนตุ๊ปี้นัดนี่มันม่วนอ๋อ อันนั้นนี่ปวดโต เปิ้นเตศน์อย่างมาทีอะ เสียงเปิ้นน้อยอะ ตุ๊ลุงนี่เสียงใหญ่นะ ก็เดี๋ยวก็มาอู้กั๋นเน่อ ศรัทธาเน่อ เดี๋ยวลุงเนี่ยเตศน์ธรรมไว้ก่อน ก็บ่ยาวสักกำแหละนะ เป๋นธรรม อันนี้อานิสงส์ของก๋านตานไปหาญาติกาวงศาปี้น้องตี้ล่วงลับดับขันธ์ไป บางพ่องก็ไปทะลงตุ๊กข์อยู่ในอบาย บางพ่องก็กลับก๋ายไปเกิดเป๋นเตมบุตรเตวดาเนี่ยนะ ก็ลองฟังเน่อลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สะวัตถิยัง วิหะรันโต อารัมภะกะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำบุญตานหยาดน้ำอุทิศพร่ำไปหา ยังผู้มรณะม้อยมอด ขอหื้อบุญนี้จุ่งได้ไปรอดเร็วไว ดังเฮาจะไขบอกเล่า ต๋ามดังนักปราชญ์เจ้าหากเตสนามาบัดนี้แลนา ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ผู้สำราญยังจอดอยู่ในยอดอาราม อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้วก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนา ยังคาถาอันนี้ว่า ยังกิญจารัมมณัง กัตวา ตัณณมัจจรี ดังนี้ กิลาดังได้ยินมา ยังมีพราหมณาผู้นึ่งไส้ อยู่นอกเมืองใหญ่สาวัตถี ใต้ปุรีเมืองกว้าง มีจื้ออ้างว่าจานุสสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง หุมก่อสร้างตังตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ญาติกาป้อแม่มิตรเกี่ยวแก่สหาย อันจุติต๋ายไปปายนาลาคาบกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่กะเนงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา รัตติยา เอตัมปนารัตติง กันว่ายังมีคืนนึ่งไส้ พราหมณ์ผู้ใหญ่บุญนานอนไสยามะม้อย ในปราสาทซอยใสสี ยามระไหวตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคงไปมากะเนงหา พับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาละพรากเป๋นผี พ่องก็ได้กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจากกั๋น พรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบน พ่องก็ได้กระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ กระตำบาปเหลือหลาย กันว่าเขาต๋ายมวยม้าง บาปอันเขาได้สร้าง ก็จักได้ส่งยู้หื้อได้เมือสู่อบาย จักมีอันใดจะหมายจ้วยกำ หื้อได้ล่วงล้ำตางผ่าน เล่าหื้อต้านไปหายังสรรพสัตว์ต๋าน้อยใหญ่ เขาจักรอดได้ จักรอดไขว่สันใด หรือหื้อต้านไปหลายหลาก บุญนั้นหากสูญหาย ต้านหาคนต๋ายนั้นไส้ เขาจักได้หรือจา ต้านพราหมณ์ก็มาสังกาในใจ๋ กันอาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา ต้านพราหมณ์ก็มาบอกกล่าว จ๋าบอกกล่าวไขขันข่าวปันหมาย หื้อคนญิงจายข้าใจ๊หาดอกไม้ดวงบานละ พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พระทรงญาณย่างจอด ก็ไหว้พระต๋นยอดสามตี้ แล้วถามพระมุนีต๋นยอดซอย ด้วยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกาว่า สัพเพสัตตามวลหมู่ อันต๋ายไปสู่โลกหน้า จ จุมปูปาวงศากระตำบุญไปหาผู้มวยมอด บุญจักรอดสันใด หรือตานไปนั้นเล่าได้สูญเปล่าดอมดาย บุญนั้นนาหายกว่าจ้อย ขอพระยอดซอยบุญนาเตสนากล่าวแก้หื้อหายแก่สังฆาสงสัยแด่เต๊อะ อัตถะโข ภะคะวา เตสัง วจนัง สุตวา ในกาละนั้นไส้ อันว่าพระตี้ไหว้ต๋นงาม กั๋นว่าต้านพราหมณ์ผู้เฒ่ามาต้านเล่าปู๋จา พระสัตถาต๋นผ่านแผ้ว จึงไขขะอุบแก้วเตสนา ว่าดูราต้านพราหมณ์ผู้ใหญ่มีใจ๋ใฝ่กั๋นเน่งหาญาติกาปี้น้องอันต๋ายจากห้องเมืองคน บุญกุศลหลายแล อันป้อแม่ญาติกาตานไปหาผู้ต๋ายจักผันผายไปรอดต้องอาผู้มวยมอดมรณา จักต้องกาบติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อต๋นหน่อเนาภิกขุเจ้าผู้มีเปียร กับตังสามเณรน้อยใหญ่ กับตังสามเณรใหญ่น้อย ศีลจ่องห้อยบ่หนีต๋าย และตานแล้วยินดีหลายแล อุทิศแผ่บุญไปหาผู้ต๋าย บุญตังหลายไปรอดไปจุจอดผันผาย กั๋นผู้ต๋ายฮู้แล้วก็มีใจ๋ผ่องแผ้วโมทนา บุญบ่ไกลกาหลีกลี้หายไปตี้ตางใด เตี้ยงจักได้ไปโยกย้ายออกจากค่ายตี้ผาน ปารมีญาณเลิศล้ำเลิศจักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไปก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา สัพเพเปตา อันว่าเปรตนานามวลหมู่ เมื่อเขาอยู่เมืองคนได้กระทำต๋นบ่ดี กายกรรมว่ากายกรรมบ่มีบ่จอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋หยาบ ใจ๋บาปกระทำบาปต๋ามบ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่ บ่หอนได้กระทำ เตียวตังดำจาใจ๋ ก็จักได้ไปสู่เสวยกรรมอยู่ต๋ามมี กั๋นว่ากรรมเวรหนีเสี้ยงขาด บุญกุศลจึงจักมาปาดต่อต๋าม ก็จักได้นำขึ้นสู่ยังตี้อยู่สถาน ได้สำราญจื้นจ้อย บ่ต่ำก้อยเครื่องขีของ ได้มีมวลหมู่อันมีอยู่โลกา คนนานา คนมรณะกล้าพลาก ก็บ่อาจจักลากต๋ามตวยไป เว้นแต่โมทนาไม้หยาดน้ำ กั๋นว่าบุญเขามีมากล้ำเหลือหลาย ก็จักได้ผันผายไปเกิดจั๊นฟ้าเลิศไปบน ลือเอาต๋นไปสู่ยังตี้อยู่เนรปาน ดังนี้ตานะกล่าวจิมีดังนี้ดา ฟังบัดนี้แด่เต๊อะ อตีเตกาเล ในกาละแต่ก่อนนับบ่ผ่อนแสนปี๋ ก็มีคหบดีผู้นึ่งไส้ บ้านอยู่ใก้เมืองราชคฤห์บุรี คหบดีผู้นี้เล่ามีลูกเต้าจายเดียว ใจ๋มันเลวกล้าหยาบ กระทำบาปเหลือหลาย กั๋นว่ามันต๋ายเจียนจากลา ละพรากเป๋นผี กรรมบ่ดีสร้างไว้ก็ไปตกไหม้อบาย เป๋นตี้เป๋นตุ๊กข์หลายไหม้มาด บ่อยู่บ่ขาดนำนา ส่วนอันว่าปิต๋าป้อเจ้ายินโศกเศร้าอาลัย น้ำต๋าไหลอาบย้อย ก็ย้อนว่าฮักลูกน้อยปุตตา อยู่ต่อมาวันนึ่งเล่า ความโศกเศร้าไม้หาย จึงขงขวายตกแต่งเครื่องปิ่มแปงไตยตาน อัฐบริขารเครื่องอาจ แล้วก็อาราธนาพระมหาสารีบุตรหน่อหน้า กับตังเจ้าภิกขุเจ้าตังหลายได้กล่าวแล้วก็ถวายข้าวน้ำวัตถุพร่ำต๋ามแม่แล้ว อุทิศบุญศรี ไปหายังสรรพสัตตามวลหมู่อันสถิตอยู่ถ้วนหน้า กู้แหล่งราชฐานแล้ว ส่วนบุญตานไปหายังปุตตาลูกเต้าก็มีหั้นแลนา อัฏฐะ ในกาละนั้นไซร้ ยังมีเตปะไท้ต๋นนึ่งก็อยู่อายุเข้าดับขันธ์ อายุเข้าดับขันธ์ ผ่อผิวพรรณตั๋วเก่าก็มาดูหม่นเศร้าเสียสี มีสัญญาดีฮู้ใค่ว่าจักไกล ไกลกล้ามรณาไกลคลาด จีวิตขาดต๋ายไป จึงเลี้ยวไหว้ก้มกล่าว ขาบไหว้ละวันตา ในกาละนั้นนา คหบดีได้แผ่บุญศรีไปหายังสัพเพสัตตามวลหมู่ถ้วนหน้ากู้ตั๋วต๋น บุญกุศลสุดยอดก็ไปรอด เตปะไท้ลวดยังไว้บ่ต๋าย แล้วก็มากาย กับก๋ายจมจื้นปีติตื่น มนัสสะก็ใค่ว่าจะโมทนาว่า สาธุ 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 สามตี กุศลมี กุศลดีผ่องแผ้วก็มากาคาดแคล้วพายผัน ลวดบ่ดับขันธ์คลาพรากจีวิตจากเสียต๋น ด้วยกุศลนั้นไซร้ เตปะไท้บุญนาก็ได้นำเอาข้าวสารอันนี้เมือบอกไขขาน เอาว่าบุญตานตังหลายไปกฎหมายกล่าวอู้หื้อลูกคหบดีฮู้ต๋ามลายแลนา โสตังยัตตา โสตังยัตวา ในกาละนั้นไซร้ กันว่าเตปะไท้บุญนาไขขียะกล่าวว่าบอกกล่าวเพศต๋นนั้นก็ได้ฟังข่าวขียา ก็มากล่าวโมทนาโอกาสเพศต๋นนั้นก็กลับก๋ายก้อยคลาดจากอบาย ก็ได้กลับก๋ายไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา อายัญจะโข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะ โส อุปะกัปปะติ ดูราต้านพราหมณาผู้ใหญ่มีใจ๋ใฝ่คุณนา ยังวงศาป้อแม่มิตรแก้วแก่สหายคาม อันอนิจจกรรมลาพรากใค่หื้อเขานี้นาได้ป๊นจากตี้ผ่าน จุ่งมีใจ๋จื้นบานเลื่อมใส ตกแต่งปัจจัยตังสี่ แป๋งใจ๋กรี้เจยบาน มีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วนำมาถวายแก่ภิกขุตังหลายน้อยใหญ่ต๋ามใจ๋ใฝ่ศรัทธา แล้วก็มาอุทิศบุญไปหา ผู้ต๋ายเป๋นกุณหลายมากกว้าง ก็บ่อาจอ้างไขจะไข บ่มีสิ่งใดเปรียบได้แลนา เมื่อนั้นพราหมณะผู้เฒ่าฟังถ้าพระเจ้าไขจาก็มาไขแก้ปัญหาหลายแล ก็หายแก่สังกา มีใจ๋โสมนัสสะจมจื้นปีติตื่นเจยบานละ ก็นมัสก๋านก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา นินทิตัง ขียาสังวรรณวิเศษ จะฮ้องเหตุก๋านทำบุญอุทิศไปหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ลุงเอ๋ย เตสน์น้ำเตสน์ธรรมไป ก็มันปึงมันเพาะกับอันพูกวันศีลเนาะ ก๋างวาสาเอกอะ วันศีล พูกว่าศีลใหญ่ศีลหลวง อันนี้เปิ้นก็เป๋นน้ำธรรมกำสอนเนาะ ทำบุญอุทิศแผ่กุศลไปหาผู้ตี้ล่วงลับดับขันธ์ ป้อแม่ปี้น้องเฮาตี้ล่วงลับดับขันธ์นะ ก็เป๋นก๋านตี้ว่าหื้อตานเนาะ ตานก๋างวาสา บ่ใจ้ว่ามีก๋านเดินนี่ เดินหน้า เดินใน เดินใดๆ ก็ต๋าม ก็ตานไป ตานไปหาเปิ้นก่อนนี่อยู่ตวยกั๋นเนี่ยนะ อยู่ตวยกั๋น มีข้าวของสัมปติหื้อหามาได้ ก็เป๋นผัวเป๋นเมียกั๋นนี่นะเนาะ เวลาว่าฝ่ายนึ่งฝ่ายใดลุ่มหายต๋ายจากไปก็จะไปได้ลืมเนาะ นะ มีลูกมีเต้าก็บอกหื้อลูกหื้อเต้าพ่อง ไปตานขอข้าวหื้อป้อสูพ่อง ไปตานขอข้าวหื้อแม่สูพ่องเนี่ย ก่อนนี่ก็ คันมีเปิ้นก็สูเขาก็ตึงได้เกิดนะ มีหยังก็เอาไปตาน ก่อนนี่ป้อสูมักอันนั้นอันนี้เนาะ ตั๋วต๋ามแบบบ่าโบราณเปิ้นก็ได้อ่านเนาะ ก๋างวาสาหรือว่าวันใดก็ต๋าม แต่ไปละจะลืมเดือนไหน เพราะว่าปี๋ไหนละที เดือนไหนละที ปี๋ไหนละครั้งเนาะ ก๋านตานนี่นะ ศรัทธาบุญนะ ศรัทธาบุญเนาะ เฮามากึ๊ดผ่อว่าบุญนี่นะ บางพ่องก็ไปตวยกั๋น ตึงหลวงตึงหลาย เอาง่ายๆ เนาะ เปิ้นไปหาเห็ดพ่องก็ได้แต๊ได้ว่า หาบหามกั๋นมาพ่องก็บ่ได้ โอ้ เป๋นบุญได้ ก็กำจะบุญก็บ่ได้อะเนาะ เฮามากึ๊ดผ่อนะ ก็เปิ้นแต่งเลขแต่งหวยนะ บ่ใจ้ส่งเสริมนะ ก็หนึ่งในล้านนะ เปิ้นได้รางวัลตี้นึ่งเนี่ยนะ โอ้ บุญเปิ้นอะเฮ้ย เนี่ย เฮาก็ว่าบุญเปิ้นอะ เป๋นบุญโดยศรัทธาเนาะ อย่างเฮาทำบุญกุศลไปหาญาติปี้น้องเฮา อากาศได้ฮับ ได้ฮับเป๋นหยัง ได้ฮับ ได้ฮับก็เป๋นหยัง คะแนนเฮาทำบุญ ทำบุญนี่เหมือนเปิ้นขว้างบอลเข้ากำแปง เมื่อถึงสะต๊อนใส่เฮาอะ กะใผบ่ได้ฮับไว้นะ เหมือนเฮาจาหน้าซองนะ บ่ได้จาหน้าซองนะ ไปรษณีย์มันก็ตี๋กลับมาตี้เฮานะ ทำไปเต๊อะ ก็แล้วว่าใผถามว่า โอ้ย เปิ้นต๋ายไปเป๋น 20 ปี๋ พอตุ๊ลุงไปฮ้องเปิ้นปิ๊กมาเยียะหื้อเอ้ยนะ อันนั้นนี่ บ่ได้กิ๋นได้ตานกั๋นเนาะ ตุ๊เจ้าก็ต๊องแห้งอะเนาะ เนาะ ก็ตานไปซะนะ เป๋นก๋านบุพการีชน แล้วก็เป๋นก๋านกตัญญูกตเวทิตาธรรมนะ บางคนเนี่ยบ่กิ๋นตานหื้ออี่ป้ออี่แม่สักเตื้อ ปี๋ไหนเปิ้นก็มาฮ้องมาหาเอ้ยเนาะ บ่กิ๋นตานไปหาอี่ป้ออี่แม่ เข้าของสมบัติภัสถานตี้อยู่ตี้กิ๋น ตึงมื้อตึงวันก็ย้อนหาอี่ป้ออี่แม่น่ะลูกเนาะ เปิ้นอันต๋ายละไว้มรดกตกทอดต่างๆ เนี่ยนะ ก็เป๋นของป้อของแม่ บางพ่องเนี่ยป้อแม่ต๋ายละนี่ โอ้ ได้ฮักษาเข้าของสัมปติอี่ป้ออี่แม่ดี เอาไปขายกิ๋น ขายกิ๋นเนี่ย เปิ้นว่าเวลาป้อแม่ต๋าย กิ๋นขว้างโบ๊ะขว้างบะ เวลาป้อแม่ต๋ายละ ปวดหัวแผบต๋ายิบๆ อันใดก็ขายกิ๋น ขายกิ๋น ปิ้นหอยน้อยไปหมด ลุงเอ้ย นะ ฮักษาไว้สมบัติภัสถาน สมบัติป้อแม่เนาะ เวลาว่าเปิ้นเอาไว้เป๋นผืนดินสุดท้าย เลี้ยงลูกเลี้ยงเต้าไปซะนะ ก็อันข้าวน้ำโภชนาหารบางพ่องนี่ก็ลืมดอก ลืม ไปกิ๋นไปตาน ตานหาป้อหาแม่ เฮาได้อยู่ได้กิ๋นตึงมื้อตึงวันก็ย้อนของป้อของแม่ เอ้ยนะเนาะ บางพ่องก็ตานวันพระวันศีล หรือว่าครบรอบเนาะ ครบรอบอี่ป้ออี่แม่ต๋าย ก็ตานในกำนี้กะนะ โดยตานบารมี ตานข้าวตานของ ตานหยังต่างๆ นานา อย่างว่านี่ตุ๊ลุงก็อนุโมทนาแต๊ๆ อี่ป้ออี่แม่เขาบ่ได้ไป เปิ้นตานกั๋นเนาะ ตาน พ่องก็ตานขันข้าวขันน้ำ พ่องก็ตานน้ำตานธรรมเนี่ยกะ พ่องก็ตานอันไฟ หลอดไฟอะนะ ตานหลอดไฟกา เปิ้นตั้งเป๋นจุดเป๋นจุดเป๋นตาดีหมดนะลุงเอ๋ย มันของส่วนรวมเนาะ กั๋นวัดไหนเนี่ยมันมาอย่างอันเดียวทั้งหมดเนี่ย ตานขันข้าวขันน้ำ ตานน้ำตานธรรม ตุ๊ลุงก็ไปตานหื้อตังญาติกาวงศา ป้อแม่พ่องเอ๊ะกะ แล้วก็ไปเตสน์ธรรมก้ำเปิ้นพ่อง เตสน์ธรรม เปิ้นมาตานน้ำตานธรรมเอ๊ะ อันนี้ก็เป๋นก๋านตานเนาะ ศรัทธาญาติโยม ว่านี่ก็ไปกับต้านพระครูไปนอนคืนสัตตหกรณียังไป อันแล้วก็อัน เผื่อว่าแล้ว เผื่อเปิ้นแล้วกั๋นหมดก็ลงดอยมา อันปอ 5 โมงป๋ายแล้วเนี่ยเนาะ 5 โมง 6 โมงก็มาเถิงวัดนี่ ปวดปอหิม 2 ทุ่มนี่ เถิงก็อาบน้ำอาบหนองนี่แหละ โอ้ หลับนี่นอนอย่างเปิ้นบุบเสร็จ นอนโลดเดียวฟังพระครูเขาเปิ้นอู้จ๋าภาษาธรรม อาจ๋ารย์พระครูสถิต อาจ๋ารย์พระครูกัลยา มันเต้นจบสักกำหลับไปเมื่อใดเมื่อกี้ หลับไปแล้วก็สะดุ้งตื่นมาก็ลุกมาก็ตี 3 นะ แล้วมาฟังต้านพระครูทำเองกะเนาะ หลับดี เพราะว่ามันได้พักผ่อนเพลียหน่อยนะเนาะ อันนี้ก็ก๋านกิ๋นก๋านตานเน่อ ศรัทธาญาติโยมตังหลาย พวกนี้ก็พร่ำว่าเป๋นวันพระวันศีลก็หาโอกาสไปโลมกิ๋นโลมตาน ตานขันข้าวขันน้ำนะ เปิ้นวันพูกนี่เปิ้นตานกั๋นหลาย ตังตี้ลุงตังดอยหล่อนี่หลายกะ ตี้เปิ้นตาน บุกวัดสันขยอมนี่ ตี้วัดตำบลเดียวกั๋นนะ ตี้ตี๋นดอยหลายตุงนี่นะ เปิ้นก็จะตาน พวกวัดปากตางเจริญเนี่ย เปิ้นก็จะตานว่านี่ มาเถิงหิม 2 ทุ่ม มาตี้วัดเปิ้นหั้นเนาะ เปิ้นปอตั้งเต็นท์ตั้งสังกั๋นหมดแล้วนี่ เปิ้นจะตานอันพูกกะ แล้วก็หลายวัดได้ว่าบางพ่องเปิ้นก็เจาะจงอันนั้นเนาะนะ เอาเดือนปิง แต่ตี้วัดพระธาตุดอยน้อยนี่เปิ้นตาน ตานเดือน 12 ออก 8 ค่ำ คันเอาเดือนปิงก็มันหลายล้ำ ก็เลยเอาก่อนเปิ้นเนาะ เออ เอ๊ะเนาะ ตานไปเดินลงเน่อ จะตานหยังก็ตานข้าวของ ข้าว ตานข้าวน้ำโภชนะอาหาร หื้อตังญาติกาวงศาป้อแม่ ตานน้ำตานธรรมไป หื้อเขาเจ้าตังหลาย ตี้เขาล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า พูกนี้ก็วันพระวันศีล แต่ว่าบางวัดเปิ้นก็กิ๋นก็ตาน หลวงพ่อก็ว่าใผตี้ว่างก็ไปลุงโบสถ์อยู่หุมพูกนะ วันศีลใหญ่ศีลหลวงเนาะ เดือน 12 ปิงนะ อันนี้ก็ศรัทธาญาติโยมขณะนี้ต้านตังหลายก็ก่ำลังฟังเสียงตุ๊ปี้นัดเขายี่ปิ๊นเสียงยองไปเฮนะ อันนี้เป๋นรายก๋านพิเศษเน่อ ตุ๊ลุงได้รับความ ได้รับฉันทานุมัติจากอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ตึงไปนะ นะ ประวัติแตนเปิ้นกำนะ อาจ๋ารย์พระครูเปิ้นก็เกะกะเกมงานน่ะเนาะ ผู้เปิ้นจะตานสัง ตานโต๊ะ ตานตั๋งเนี่ยกะ ตุ๊ปี้นัดเปิ้นก็บ่ว่าง บ่สะดวกจัดงาน จัดรายก๋าน ก็เลยโทรมาหาตุ๊ลุง ตุ๊ลุงก็ว่าไป ก็ธรรมเมืองมีเปิ้นเลอะเนาะ ก็กั๋นมีกำ กั๋นกำตึกก็เอาธรรมมาเตสน์เด้กะ เอาธรรมมาเตสน์พ่อง ก็เดี๋ยวก็รอบสอง ชั่วโมงตี้สองก็จะเล่านิทานพ่องเด้กะเนาะ ศรัทธา เล่าเกร็ดเล็กเกร็ดน้อยมาเล่าสู่จู้กั๋นฟัง บ่หื้อเวลาตี้มันว่างไปเนี่ยนะ โอ้ย อินดู มันจะหยังแล้ว คือเปิ้นถวายเวลาเนี่ย ศรัทธาญาติโยมตังหลาย เวลา 2 ชั่วโมงเนี่ยนะ ก็เปิ้นจะเอาไปขายปุ๋ยขายยา เปิ้นได้สปอนเซอร์จะหลายนะ อันนี้เปิ้นบ่ได้สักบาท กึ๊ดผ่อกั๋นเนาะ เอาน้ำธรรมกำสอนครูบาอาจ๋ารย์นี่ สู่ป้อแม่ปี้น้องประชาชนได้ไปวัดไปวาก็ฟังไป แก้ง่อมแก้เหงาไปหลงเนาะ เอาเป๋นบรรณาก๋าร บางพ่องเปิ้นไปวัดไปวาบ่ได้นะ เฮาก็ฟังธรรมไปนะหลงเน่อ นะ สัพพะทานัง ธัมมะทานัง ชินาติ เฮาตานน้ำตานธรรมไป ไปปะตุ๊ลุงแถมกำมันจึ๋งอยู่นะ ต๋อนเจ๊าก็ตี 3 เถิง 5 โมงนะ ก็วันพัด วันศุกร์ วันเสาร์นะ แล้วก็วันปุธนะ หัวค่ำนี่แม่หลวงเขาบ่ได้ยินแหละนะ ตางเมืองฝางก็บ่ได้ยิน องค์ขลุงเจียงใหม่ก็บ่ได้ยิน อันจะมีอยู่เวลา 6 โมง 15 จ๋นเถิง 2 ทุ่ม แต่ว่าเถิงทุ่มนี่ก็พักยั้งเข้าข่าวกรมประชาสัมพันธ์นิดหน่อยนะ ทุ่มเกิ่งก็ว่าไปแถม ว่าไปแถม เปิดสายใต้รายการนี่ก็จบเนาะ วันปุธเนาะ ปุธก็ต๋อนหัวค่ำ สารธรรมยามค่ำเอกอะนะ แต่อันนี้ก็คือว่ามันจะรายการตุ๊ลุงมาตกมาแตนเปิ้นก่อนนะ ครูบาอาจ๋ารย์เปิ้นมีก๋านมีงานก็ เอ๊ะ ตุ๊ลุงมันก้าวก้างเนาะ เปิ้นว่าหนังหน้าไฟ เปิ้นว่าไก่ฮ้องบ่อนหนังหน้าไฟ เอาไหนบ่ได้ไหนก็เอาตุ๊ลุงแตนไปก่อนเน่อ ตุ๊ลุงก็ไปฟังรำคาญกั๋นเต๊อะนะลุงเน่อ ฟังกั๋นไปนะ ในช่วงนี้เวลานี้เนาะ ศรัทธาญาติโยมตังหลาย ก่อนตี้ตุ๊ลุงจะพักเตียง พักเตียงว่า พักครึ่ง ตุ๊ลุงก็จะได้อันวัดอันเช็คคลื่นเช็คสายก่อนเนาะ ใผตี้ว่าฟังอยู่ก็จะโทรมาก็โทรมาเน่อ ฮะ มาแล้ว โอ้ แม่บัวผัดอะ โอ้ แม่บัวผัด โอ้ ปิดเถอะเน่อ ปิดวิทยุเน่อ อันตรายนะ แม่ ฟังตุ๊ลุงก็ฟัง ปิดเถอะ โอ้ อันตราย อันตราย ปิดเถอะ ถ้ามันฟ้าฮ้อง ฟ้าฮ้องเนี่ยเนาะ นะ อย่างเอ๊ะ อย่างเน่อ แม่รัตดา แม่บัวผัด ขอบคุณเน่อ ขอบคุณเน่อ ปิดเถอะ สาธุ สาธุ เจ้า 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 อันนี้ต้นซ่านเน่อ แม่บัวผัดเนี่ยนะ ต้นซ่าน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรเนาะ เจ้า แม่ฟังอยู่ แต่ว่าก็ฟังตุ๊ลุงเตศน์เขาดี แต่ว่าลาวไปนักเนาะ อันภาคสนาม แต่ว่าเนี่ย ลาวไปนักเนี่ย ภาคสนาม บ่ยองไว้ละม่วนเดียวตุ๊ลุง เข้าบันไดก็เอาไฟบันนั้น โอ้ แต่ว่านี่ฟังตั้งวันเมื่อแลงวันก่อนนะ เมื่อคืนแถม แต่ว่าก็ฟังเตศน์เนาะ โอ้ อันครูบานั่นเปิ้นเตศน์ม่วนเนาะ เตศน์ ตุ๊ปี้โอ เตศน์ตาผีอะ ถ้าเตศน์มหาจารย์มันให้ล่องๆ อย่างนั้น ตุ๊ปี้นัทนะ เปิ้นเตศน์มาตี้เหรอ ปี้นัทก็เจ็ดเน็ตนะ แม่อมร เจ้า ตุ๊ลุงก็ดี เตศน์ไปคนละอย่าง เสียงมันก็ไปคนอย่างเนี่ยค่ะ ถ้าตุ๊ลุงเตศน์พวกอะ ตุ๊จกอันอย่างเขา ดอยข้าง ดอยข้างเนาะ อย่างนั้นน่ะ สู้โชคแล้วเนาะ ให้เปิงเนาะ เสียงตุ๊ลุงมันเสียงกลาง มันก็ใหญ่ สู้โชคอะ เสียงเจ็ดโมงกะ มา 32 ตั๋วนะ เจ้า เจ้า แม่ฟังอยู่เน่อ หอนึ่งวันพูกก็จะไปตานธรรมนะตุ๊ลุง ดีแล้ว ดีแล้วเนาะ เจ้า ว่าวัดใผวัดมันก็ตานไป อันตี้ดอยนางแก้วนะแม่ตึงได้ไปอยู่ มันหลังเกิน สาธุ ต๋อนนี้มันเขาบ่ใค่ว่างกั๋น แล้วก็หันยังก็ โควิดนักเขากั๋วเฮ้ย อยู่บ้านนั้นน่ะ เป๋น ตุ๊ลุงฉีดยาครบละ ครบแล้ว ครบแล้ว อ๋อ ดี ดีละ ดีละ ฉีดยาครบก็ มันก็ตึงได้ป้องกั๋นอยู่เนาะ สาธุ แม่นน่ะ เวลามันเป๋นมันก็บ่ร้ายแรงอีกอะ ดีละ ฉีดแล้วก็ดีอะ มันพอได้ระวังพ่อง นะ หลวงอยู่ดีมีสุขเน่อ เหมือนกั๋นเน่อ แม่อมร สาธุ สาธุ อนุโมทนาตวยเน่อ แต่ว่านี่นะ แม่อมรทาดอยขัง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลปพร ศรีเตี้ย มันฮ้องละปูนนะ อ๋อ แม่สุแก้ว ฟังคืนไหน เจ้า ได้ยิน พ่อโทรสองซอกนี่นะ มันขาดไปช่วงนึ่ง โอ้ย ง่อมหาตุ๊ลุงเน่อ ห้วยตองสักอะนะ เจ้า หลายขึ้นได้ก็บ่กล้าอะ กะตี้อันโฮงงัวสถานีหั้น เป๋นช่วง อันนั้น เป๋นช่วงตะกะเจ้า อันนั้นในตอนเจ๊าได้ยินกะ โฮงงัวนะ เดียนดินสินนั้นน่ะ ต๋อนตี 3 ต๋อน 3 โมง 4 โมงหั้นน่ะเจ้า แม่นน่ะ เอามาเจ๊าอี้บ่ได้ยินแล้ว บ่าเดี่ยวนี้เริ่มได้ยินตุ๊ลุงแล้วเน่อ ติดต๋ามอยู่เน่อตุ๊ลุง ยินดี โอ้ ฟังธรรมมันหื้อกะปิดต๋าย หื้อป้อหื้อแม่เฮา กั๋นธรรมฟังธรรมเนี่ย บุญเนี่ยมันก็มาจูเฮานะตุ๊ลุงเนาะ แม่นแล้ว แม่นแล้ว แม่ ถูกละ จ้า ตานขันข้าว เมื่อเจ๊าก็ตานขันข้าวอะ เมื่อตอนเฮาก็ฟังธรรมแหม เปื้อน เมื่อตอนก็ฟังธรรม ทยอยกั๋นไป แม่สุแก้วตานวันแปดค่ำวันนั้นแหละเจ้า อันนี้ก็เปิ้นตานวันแปดค่ำนั้นกำละ ตานสังนะ แล้ววันพูกกั๋นจะตานขันข้าวแถม นี่กะ ตานแถมอันเนาะ เออ อันน่ะ ตานแถม เจ้า ตานไปเรื่อยๆ เนาะตุ๊ลุงเนาะ เจ้า แม่นละ แม่นละ โอ้ สุดปี๋ได้เลยเนาะ ยินดีแม่สุแก้วเนาะ เอามา ตี้สองเพลงนี้มาได้เจ้า เจ้า สาธุเด้อเจ้าเนาะ ตุ๊ลุง 089-955-6506 อ่ะ โทรกั๋นเข้ามาเนาะ ก็เดี๋ยวก็เถิง 4 โมงก็จะขอบคุณคืนป้อดม เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง อ๋อ แม่หลวงอ่ะ เมื่อแล้วได้ยินเสียง แม่หลวงสายฝน เจ้า เจ้าตกมากำนะ ฝนน่ะยั้งไปละ เจ้า มืดฝนอุดมบ่ทั้ง เออ มืดเหมือนกั๋นเนาะ มืดเหมือนกั๋น เจ้าตกมาก ำ ตกมานักเจ้า เออ เจ้าตกมากำ เจ้า ตกหลาย เออ ก๋ำลังใจ๋ตุ๊ลุงเนาะ ขอบคุณแม่หลวงหลายๆ เนาะ แม่หลวงเนาะ เจ้า เออ เจ้า สาธุ ไหว้สาเจ้า แม่หลวงสายฝน จันทร์กุลนะ หนองผาขาว หลายปิ้งนี่บ่ได้เนาะ เจริญปอน ครับ ไหว้สาครับ หลวงลุง โอ้ สามเณรเอารัก โอ้ แต่ว่าลูกเนี่ย ว่าสามเณรเอารักมา เขาถามหากั๋นน่ะ เปิ้นปอกไปแล้วนะ เปิ้นปิ๊กไปแล้วเนี่ย โอ้ เสียดายกะ แต่ว่านี่พอดีว่าโชเฟอร์ติดก๋านหน่อย เออ ถ้าโชเฟอร์ติดธุระก็ตั้งใจ๋ว่าจะอยู่จ๋นค่ำนะกะ โอ้ เสียดาย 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 เออ แล้วก็ดีเหรอ เพราะว่าอาจ๋ารย์เน้นแล้วก็ยังมาแตนพระครูอยู่เนี่ย อาจ๋ารย์เนาะ ครับ เมื่อคืนนี้ได้แตนเปิ้นอยู่ เออ แต่ว่าเมื่อค่ ำ เออ เมื่อค่ำอะ ครับ ดีแล้ว ดีแล้ว ยินดีกับพระเณรเอารักนักๆ เนาะ ครับผม โอ้ เป๋นก๋ำลังใจ๋หลวงลุงนะครับ สาธุ สาธุ แต่ว่าเปิ้นก็นั่งฮิมกั๋นน่ะ ตุ๊ลุงก็หื้อเปิ้นอู้เปิ้นจ๋า หลวงพ่อมานิตก็มา ก็หื้อเปิ้นอู้เปิ้นจ๋า หื้อก๋ำลังใจ๋ เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ แม่พันธุ์กะ เจ้า โอ้ ไหว้สาเจ้า แม่พันธุ์ก็หายไปเมินเน่อ แต่ เออ แต่ว่าก็ฟังตุ๊ลุงอยู่เจ้า ตุ๊ลุง ตี้ตุ๊ลุงอัน อันน่ะ ตี้ลงตี้ อ๋อ วัดอะ ตี้ วัดศรีสองเมืองอะเจ้า อ๋อ แต่กะ แต่กะ เจ้า แต่ว่า ติดต๋ามอยู่ตลอด ถ้าตุ๊ลุงนำได้โทรบ่ได้เจ้า เตี้ยก็โทรบ่ติด ต๋ามเปิ้นน่ะกะ คือเปิ้นโทรพ่องน่ะกะเนาะเจ้า เออ แม่นน่ะ ฟ้าฮ้องนะ เจ้า ฟ้าฮ้องกะ แม่บัวพัดว่า โอ้ ฝนตกฟ้าฮ้องเลยเหรอ เจ้า กะมันมืดๆ นะ จะมืดขนาดละ ให้จะตกหนักอยู่ เหมือนกั๋นน่ะ เจ้าก็มืดนะ ฟ้าฮ้องไก๋ ป้องกั๋นหมดดอก อินทนนท์หมดอะ เดี๋ยวนี้ก็ย่างไปเถอะ เจ้า ฟังอยู่เน่อเจ้าตุ๊ลุง ขอบคุณ ฟังกู้ต๋นกู้องค์นะเจ้า อ๋อ ดีละ ดีละ ขอบคุณแม่พันธุ์หลายๆ เน่อ เจ้า โอ้ สาธุ กราบไหว้สาเจ้าตุ๊ลุง สาธุ เปิ้นอยู่ป่าบง ป่าบงเวงเน่อ อันนี้ฝางปู้นเน่อ แม่พันธุ์ 089-955-6506 อ้าว โทรก็เข้ามารอบแรก แป๊บเดียวก็รอบสองเน่อ เจริญปอน มาแตนเปิ้นเน่อนี่นะ เจริญปอน ติดแล้ว ฮัลโหล ติดแล้วเน่อ แม่ อยู่ไหน สาธุตุ๊ลุง อ๋อ เป๋นหนานนู่นน่ะ เป๋นหนาน มาแล้ว เป๋นหนานปุ้ย ฮะ โอ้ ก็ว่าฟังตุ๊ลุงเทศน์ แต่ว่าเปิ้นฮ้องก็ตึงนักชกจากเจียงรายจัดเก่งนะ โอ้โธ่ ขุนเขา โอ้ นักสู้แห่งขุนเขา ไปเสียลายประจางไงเนาะ เออ ก้านกับเฮาก้านเปิ้น ปุโธ่ ตุ๊ปีโอ เปิ้นเตทำนักเทศน์เสียงทอง โอ้ ตุ๊ลุงก็จัดเด็ดเด้อ แต่ว่าบ่น้อยแน่เปิ้นเน้อ ปี้หนานปึ้ง สารภี อ๋อ ใก้ๆ นี่คู่เอกแต๊ๆ เน้อ เดี๋ยวถ้าตุ๊ลุงเปิ้น น้ำจามมาหน้อยอะ นี่ก็เอา นี่มันไก๋วัดอะแต๊ โอ้ เอาบ่ได้อู้ตุ๊ลุงหมดนะ ผมว่า โอ้ย อย่ามาง้อ ก็นั่นก็ บ่ได้อู้ตุ๊ลุงจัดหมดนะ โอ้ ปี้หนานก็หายหน้าหายต๋า ปี้หนานปึ้งอะ แม่ โอ้ ก็ดีใจ๋จัดนักอะ ดีใจ๋ ดีใจ๋ โอ้ แต่กะ เฮาจะจัดให้ไปนะ เฮา ป้อก็ช้ำมาต๋ายอะ เมียเฮาก็สบายอะ มันต้องโดนกี่ดอกคือฮอดนี่ พระองค์ ดีกะ เออ อันเปิ้นเสี้ยงบุญ เปิ้นต๋ายเมื่อใด เมินแล้วกะ ครับ เออ เปิ้นต๋ายเมินแล้วกะ เออ ต๋ายได้สักเดือนนะ อีป้อ โอ้ เปิ้งตี้เต๊อะ ปี้หนานหายไป บ่ได้ฟัง บ่ได้อัน บ่ได้อัน โอ้ อีป้อก็ฟังตุ๊ลุงวันสุดท้ายนะ เมื่อคืนนะกะ แล้วก็หลับ แล้วก็ลวดไปไง แหม อันนี้ เหมือนแม่บัวพัด เออ เหมือนอันแม่บัวมันอะ บัวมัน ฟังธรรมตุ๊อุ๊ยบุญปั๋นนะกะ เออ เออ ธรรมตุ๊อุ๊ยบุญปั๋น โอ้ นะกะ เออ นะกะ โอ้ เป๋นหยังเปิ้นส่งเปิ้นขึ้นสวรรค์โน่ ตุ๊ลุง เออ หลวงปู่ตุ๊อุ๊ยส่งขึ้นสวรรค์ ไปกับอีป้อกลางเดียวกั๋น เออ เอาพ้องยาประจานแล้ว เออ เออ เป๋นหยัง เป๋นหยังเปิ้นไปดีแล้วเนาะ ดีแล้ว นั่นนะ เขาก็บอกว่าอย่างนั้นนะ นั่นน่ะ วันเกิดตุ๊อุ๊ยปั๋น ก็แม่ป้าบัวมันก็ดูกิตติวงศ์อะ ป้อเลี้ยงณรงค์ ป้อได้ฟังนะ อู้เฮาของเจ้าอย่าง ป้อเลี้ยงณรงค์ เอา ตุ๊ลุงมันน่ะ บ่ได้อู้ตุ๊ลุง ฟัง วิทยุกระตุงโห แต่ว่าม่วนนะแกเนี่ย อันเนี่ย อันแม่สุแก้วว่า เป๋นเสียงลาว แม่อมรว่าเป๋นเสียงลาวไว้ในโต๊ะนี่ โอ้ มันก็เอี้ยก้าของเฮา หลากหลายนะ กำเนิดมาคนอย่างเนาะ อันนึ่งเปิ้นเป๋นเมืองน้อยแล้วเฮาเป๋นลูกผสมลูก นั่นก็เฮามันคนน้ำผานี่ อัน ตุ๊ลุง ว่าตุ๊ลุงนี่เด็ดเนอะ แต่ว่านะ เฮาฟังนะ ดีแก่ เฮาบ่ลืมจื้อประก๋าน เป๋นน้ำปึ้ง น้ำจามมันน้อย ต้องเพิ่มน้ำจามแบบน้อย น้ำเลี้ยงมันเติม อ้าว ยินดีปี้หนานนักๆ เด้อ โอ้ สาธุ สาธุ ตุ๊ลุง ได้อู้ได้จ๋ากั๋นเน้อ แสดงความเสียใจ๋เน้อ ป้อเปิ้นเสียไป ก็เป๋นหยังเปิ้นไปดีละ ตุ๊ลุง ตุ๊อุ้ยสูงสวรรค์น่ะนะ ตุ๊อุ้ยบุญปัน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อยู่ตางใดจ๊ะแม่ ป่าแดดในเวียงนะจ๊ะ แม่นวลนะ แม่นวลเจ้า แม่นวล แม่นวล ป่าแดดในเมืองมาแล้ว หัวมาฟังอยู่เน้อ น่ะกะ น่ะกะ หายไปเนี่ย แต่ว่าแม่พินนี่เปิ้นโทรมาตลอด ชัดเจนดีเจ้า อ่ะ ขอบคุณหลายๆ เน้อ แม่นวล เจ้า เนาะ เจ้า แม่เจ้าก็ฟังอยู่นะเจ้า แม่นน่ะ เจ้า โอ้ ยินดีนะแม่เน้อ เจ้า สาธุ เอาแถมสายหนึ่งได้ ยังหื้อเกินเน้อ แถมสายอ่ะ เจริญปอน ฮัลโหล ติดแล้ว ติดแล้ว สาธุ แม่อยู่ไหน ได้ยินเจ้า แม่น้อมอะ เจ้า แม่น้อม แม่น้อมตาจ้างมาแล้ว ยินดีนะแม่น้อมเน้อ บ่ได้ยินหลายวัน เสียงบ่ได้เต็งก็หาตี้ไหนก็ได้ ว่าเปิ้นถ่ายทอดตั้งแต่ตี 2 บ่าย 2 โมงอะเนาะ เจ้า ยินดีเกินเน้อ ตี้วัดแม่ เตียน ยินดี โอ้ เต็งโทร เวลาพอดี ขอบคุณหลายๆ นะแม่เน้อ เจ้า สาธุเจ้า จะได้ฟังต่อแถมรอบสอง อันเพราะว่าจะได้ลาคืนลุงดมไว้ก่อนเนาะ ขอขอบคุณเน้อ ทุกเสียงทุกสาย แผ่มแต้นกะเดียวก็จะเปิดสายหลายแถมหน่อยนึ่ง ช่วงตี้สอง แต่เล่านิทาน แล้วก็กำเดียวมาฟังกั๋นต่อเนาะ ขอบคุณคืนป้อดมเน้อ คืนของป้อดมนี่ก็อันบ้านทุ่งเรดิโอนะ เปิ้นถวายเวลา เดี๋ยวนี้จบเวลาละ ตุ๊ลุงพักฟังเพลงสักเพลงกั๋นเน้อ สาธุ สาธุ เอาแล้ว ศรัทธาญาติโยมตังหลาย เอาแล้วเนาะ เอา ขอบคุณหลายๆ เน้อ ศรัทธาตี้เปิ้นก็ติดต๋ามฟังกั๋นอยู่ ตุ๊ลุงก็มาตกมาแตนเปิ้น ศรัทธา ตุ๊ลุงก็มีหยังอะ มีความปรารถนาดีหื้อกับศรัทธาญาติโยม ใผเจ็บ ใผป่วย ใผเป๋น ใผไข้ ตุ๊ลุงก็เป๋นห่วงนะ เป๋นห่วง แล้วก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้ออี้นะเนาะ คนเฮาก็เอี้ยเนาะ มันก็อยู่ไปต๋ามน้ำต๋ามธรรม ฟังน้ำฟังธรรมไป ลุงเอ๋ย เอาวิทยุเป๋นกู่บังพ่องแน่ โอ้ อย่างปี้น้องตางชัยปราการ แม่บัวผันปู้น เปิ้นก็ฟังตลอดนะ ตุ้มได้โทรหาบ่ได้นะ ไอ้น่ะ เปิ้นโทรมาหลังไมค์ ปี้ปานีตาตุ่มแถมเอี้ยนะ หลายท่านหลายคน โทรกั๋นมาก็ขออนุโมทนาเน้อ เป๋นก๋ำลังใจ๋หื้อกู้ท่านกู้คนโตย เอี้ยเนาะ อยู่กิ๋นตานกั๋นไป แต่ว่านี่เป๋นตี้อายเปิ้นเน้อตุ๊ลุงนะ สุมาเต๊อะ อันนี้เอาเรื่องตลกมาอู้หน่อย ก่อนคืนวันนั้นก็เอ๊ะกะ ซุมสามน่ะไป เตียวไปเตียวมาก็หลังจากแป๋งตี้นอนเนาะ มุ้งขอบ อาจ๋ารย์พระครูอภิวัฒน์ก็นอนอยู่หั้นละนะ ตุ๊ลุงก็หลังก็ปูตี้นอน ก็บ่ใจ้มีหยัง เอาผ้าห่มไปผืนนึ่ง เอาผ้าปกไป มา มีผ้าห่มสองผืนน่ะ หมอนสองแก่นน่ะ เหมือนกะจับ อ๋อ ศรัทธา ตุ๊ปี้หนุ่มเปิ้นขึ้นมายังมาสักอย่างอะเนาะ ตุ๊ปี้หนุ่มฝายหินน่ะ เอานี่ เอาปัน เอาตุ๊ปี้นอนหิมนี่ กะ เอาหมอน เสื่อผืนหมอนใบ แล้วก็เตียวไปเตียวมาก็เดี๋ยวมันลืมคิง มันไปย่ำใส่นาฬิกา อันใส่แว่นต๋า แขวะอะไร โอ้โห นี่คือดีไหนเนาะ แว่นมันสดออกไปผาก ขามันหักดานเตียนขอบแว่นต๋ามันหัก แต่อย่าหือดี ของเป๋นนั้น คำมูลแป๋งก็บ่จ่าง มันมีกาวนี่ตุ๊ลุง เอาตี้ไหนมา บ่ดึกบ่ดื่น เอ๊ะ พรุ่งนี้มันได้เตะธรรมไว้ก้า ไอ้เนาะ จะออกรายการบ่เนาะ เอาไปมาคือจะได้ก็หนังยืดเนี่ยเว้ย เอาหนังยางเนี่ย แฮดขึ้นเอาจะดีเว้ย ปุดโต้ พ่องก็เปิ้นสงสัย พ่องก็เปิ้นก็สงสัยนี่นะ หยืดแฮด พ่องว่า โอ้ ตุ๊ลุง อันแว่นต๋าตุ๊ลุงนี่มันของนอกกาเนาะ เปิ้นแซวนะ โอ้ เพราะฉะนั้นใจ๊ใดก็อันใดเป๋นเดี้ยนะ โอ้ ต๋าติ๊บแต๊ๆ เนาะ เป๋นตี้ใค่โหแหละนะ ซุ่มซ่ามไปหน่อย ก็ไปย่ำของตั๋วเก่าอะนะ มันตกมาหื้อใด มันบ่ขวาบเอาแล้ว บ่โธ่ ใจ๋หายวาบ เอา มาว่ากั๋นต่อเนาะ ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม วันจันทร์นี่นะ เปิ้นเอากั๋นคุณในจ้อง คุณ ท่านในจั่วโมง จั่วโมง อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็จะมีตานสังวันพูกเนาะ ตานโต๊ะคิงตวยนะ โอ้ เปิ้นมีไม้สักในวัดเนาะ เปิ้นก็เอาไปแป๋งโต๊ะ ต้านอาจ๋ารย์พระครูสถาพรพัฒนรังสี โอ้ เปิ้นมีฝีมือเนาะ แป๋งโต๊ะ แป๋งตั๋ง แป๋งธรรมาสน์จัดเหมาะนะ โอ้ เปิ้นแป๋งถวายครูบาอาจ๋ารย์หลายก้อหลายตุ๋นนะ แป๋งถวายพระหลวงพ่อพระครูอาทรวิสุทธิคุณปู้นแหละนะ เปิ้นเมื่อนั้นเนี่ยเปิ้นหยังนะ ธรรมสัญจรก็ฮะ จะได้ ตุ๊ลุงก็ไปกล่าวเคิงเปิ้นเนาะ โอ้ เปิ้นยกถวายเลยแหละ ตึงแตน ฝีมือเปิ้นดีเนาะ เจ้าคณะตำบลยางครามนี่นะ เปิ้นแป๋งโต๊ะตั๋งมานั่งได้หมดอะ แล้วก็อาจ๋ารย์พระครูเปิ้นก็หื้อตุ๊ลุงแตนไปก่อน ตุ๊ปี้นัทก็พร้อม ต้านพระครูปลัดณัฐพงษ์นะ วัดป่าจันทน์ เปิ้นก็พร้อมก็เลยว่า เออ เบนเข็มมาตุ๊ลุงแตนไปกำเนาะ ตุ๊ลุงมันใจ๋หูมอยู่แล้วเนาะ แล้วก็เลยว่า เออ เฮาตึงไปไหนนี่เนาะ ก๋านหยังก็บ่ใจ้มี ผิววัดผิววาแล้ว ก็เลยมานั่งจัดรายก๋านเนี่ยเนาะ ศรัทธาเนาะ จะไปอิ่มหน่ายกายจางเสียงเปิ้นเนาะ เสียงยองนะ เออ ก็ว่ากั๋นไป ศรัทธา โอ้ ลงไปโทรมาเต๊อะเนาะ ไปโทรมาเต๊อะ กำเดียวก่อน ตุ๊ลุงก็จะอ่านนิทานในเน็ต นิทานในเน็ตนี่นะ ลองฟังก่อนเนาะ ลงเนาะ อันนิทานนี่ก็คือว่าเป๋นจะนิทานก็ได้ มันเป๋นต๋ำนานจ๊ะ เล่าขานต๋ำนานจาดก จาดกกับนิทาน อาจ๋ารย์พระครูว่ามันจะเหมือนกั๋นนี่นะ เอ นิทานก็อย่างตุ๊ลุงนิทานนั้นนะกะ นิทานอีสปกะ นี่นะ นั่นนะ นิทาน แต่อันนี้มาในธรรมเนาะ ชาดกเนี่ยนะ ยอมตายเพราะพ่อต๋า เออ บ่ใจ้ อันนั้นเป๋นเพลงเนี่ย ยงยุทธ เชี่ยวชาญชัย ยอมตายเพื่อแทนคุณ แน่ ปี้จะได้มาเนาะ ขอบคุณคุณแม่ทองคำ พรหมมินทร์นะ สูงเขาประกูด ครั้งเมื่อพระโพธิสัตว์เจ้าเสวยพระชาติเป๋นพญาเน่อ พญาเน่อนี่ต้องฟังไว้นะหลวง มันเป๋นกวางเป๋นฟานน่ะ จื้อมาพญาเน่อ อย่างหมาลายเน่อนะกะ หมาลาเน่อ หมาลายเน่อ เปิ้นเปรียบเหมือนจีวิตคนเฮาเนี่ยนะ อันเน่อเนี่ยก็คือ อันผาก๋านน่ะ มันไล่เฮาติ๊ๆ แล้วมันขึ้นได้มาเฮาไปหมดน่ะนะ อันนี้ก็พระโพธิสัตว์เจ้าของเฮานี่เสวยพระชาติเป๋นพญาเน่อ เป๋นกวางนี่นะเนาะ ในอดีตกาลตี้ผ่านมาเน่อ พระโพธิสัตว์เจ้าถือกำเนิดเกิดมาเป๋นพญาเน่อ มีนามว่า นันทริยมะคลึ เออ นันทยมฤคะ นี่จื้อเปิ้นนะ ประกอบด้วยศีลาจารวัตร โดยก๋านปฏิบัติบิดามารดา คือป้อแม่ของเปิ้นอยู่เป๋นนิจนะ เปิ้นมีป้อ เปิ้นมีแม่เน่อ พญาเน่อนี่นะ ผ่อคอยดูแลป้อแม่ ตี้ปิ้นกวางเหมือนกั๋นเนี่ยนะ อย่างดี ป้อแม่เปิ้นก็เฒ่าแก่แลหมอน แล้วเปิ้นก็ผ่อก้อยดูแลแม่เป๋นอย่างดี ป้อแม่ ครั้งนั้นพระเจ้าโกศลราชา พญาเจ้าเมืองราชานี่นะ เป๋นผู้ครองเมืองสาเกต นี่ ทรงพอพระทัยในก๋านตี้ว่าปะผาดป่าลาเน่ออยู่เป๋นนิจเป๋นประจ๋ำ นี่ พญา หมายความว่าพญาเจ้าเมืองเนี่ยเปิ้นชอบไปล่าเน่อ ล่ากวาง ล่าฟานในแพะในป่าเอ๊ะกะ แล้วก็ทำหื้อจาวบ้านในชนบทบ่มีเวลาประกอบอาชีพกำแล้ว มีเวลาทำก๋านทำงานเป๋นของตน ต้องคอยออกล่าเน่อกับพญาพระราชาเป๋นประจ๋ำเนี่ย อ๋อ หมายความว่า ถ้าว่าพญาเจ้าเมืองพระราชาจะไปล่าเน่อก็เก๋ณฑ์ปี้น้องจาวบ้านไปตวยเนี่ย พวกเขาก็จึงปากั๋นกึ๊ดว่า เอ๊ะ ถ้าขืนแบบนี้นา หมู่เฮาตังหลายเหยนะ หมู่นี้เปิ้นเป๋นเจ้านายเฮาเนาะ ถ้าขืนว่าเป๋นแบบนี้นะ พวกเฮาได้ไปล่าเน่อกับพญาพระราชาทุกวันทุกวันเช่นนี้นะ ข้าวของเฮาเนี่ยจะสุกหง่อมหมดเน่อ เปิ้นปลูกนาน่ะ เปิ้นปลูกข้าว ข้าวของเฮาเนี่ย น่าจะหล่นลงดินหมดอะ ในท้องทุ่งนี่นะ ตี้เฮานี่นะ มันสุกเต็มทีแล้ว เฮาบ่ได้เกี่ยวอะ ได้จะหื้อดี พวกเฮาหวังกรอบนะ หวังกรอบแล้วก็มันก็จะลงหล่นลงเต็มพื้นดิน เพราะว่ามันดีเกี่ยวแล้ว เฮาบ่เกี่ยวน่ะ นะ มันก็จะสุกหง่อมเสียหายไปหมดแน่นอน นี่ เจ้านาตังหลายเปิ้นว่าอย่างอี้นะ เปิ้นประชุมกั๋นโด แล้วมีเจ้านาคนนึ่งก็ยืนขึ้นไหว้ ยืนขึ้นแล้วก็กล่าวว่า ท่านประธานที่เคารพ และสมาชิกผู้มีเกียรติ ว่า บ่ใจ้แหละ อันนี้มัน สส เนาะ พวกเฮาเนี่ยต้องแก้ไขนะเรื่องนี้นะ นิ่งดูดายบ่ได้นะ ข้าวเนี่ย ข้าวเฮาเนี่ยหล่นกองกั๋นเนี่ย เดี๋ยวเนี่ย เฮาจะกั้นข้าวนะ เอ้า ใผจะตกลงกั๋นอย่างใด เนี่ย มีจาวบ้านคนนึ่งเปิ้นตั้งประเด็นถาม เฮาจะแก้ไขเรื่องนี้อย่างใด เอ้า ป้อหลวงว่ามาลอ เอาแหละ เอาตางป้อหลวงแล้ว อัน พวกจาวบ้านก็เสนอวิธีก๋านแก้ไขไปต่างๆ นานาเน่อ นะ จุนว่าในตี้สุดก็ได้ข้อตกลงกั๋นว่า พวกเฮาตังหลายเอาอย่างอี้ดีกว่า เนี่ย ป้อหลวงสรุปละ เอาอย่างอี้ดีกว่า เฮาโฮมแรงโฮมใจ๋กั๋น ปากั๋นสักวันนึ่งเนี่ย ยั้งก๋านยั้งงานสักวันนึ่งเน่อ นะ ไปไฮ่ไปตุงแม่นาเน่อ จ้วยกั๋นไปเข้าไปป่า เปื้อไปต้อนบรรดาพญา บรรดาเน่อ กวางฟานหยังต่างๆ เอามาไว้ในตี้พระราชอุทยานของพญาเจ้าเมืองหมดนะ แล้วกราบทูลพระราชาเสด็จมาล่าเน่อในพระราชอุทยานนี้ดีกว่า แน่ ป้อหลวงเปิ้นเข้าใจ๋ว่านะ ดีกว่าเฮาจะไปล่าต๋า ไปล่าเฮาเสียเวลา เวลา เฮานี่อันใดก็เยียะแน่ โอ้ย ข้าวก็ดีเกี่ยว ลำไยก็ดีเก็บนี่ เนี่ย เขาว่ากั๋นไปต่างๆ นานาเนาะ ต๋าม เฮาบ่ต้องได้ไปในป่าล่าเน่อละ มันไร้จุดหมายแล้วนะ เมื่อพวกเขาได้ตกลงกั๋นดังนี้แล้วเนาะ ศรัทธา จึงปากั๋นเข้าไปในป่า ต้อนเอากวาง เอาฟาน เอาเน่อตังหลายเนี่ยนะ ไปละ ไปไว้รวมกั๋นตี้พระราชอุทยานทันที แน่ ฝ่ายพระโพธิสัตว์เจ้าตี้เปิ้นถือกำเนิดเกิดมาเป๋นพญาเน่อนั่นนะ อาศัยอยู่กับบิดามารดา คือป้อแม่ของกวางน่ะ ป้อแม่แก่ๆ แล้วนะ ในป่าแห่งนึ่ง เมื่อว่าพวกจาวบ้านเปิ้นล่าเน่อ เปิ้นต้อนเข้ามาในป่า ต้อนเน่อเข้ามาผ่านมาตางนี้แล้วนะ พญาเน่อนะก็กล่าวอู้กับป้อกับแม่บิดามารดาว่า ป้อเหย แม่เหย จุ่งรีบหนีเน่อ ป้อแม่เขารีบหนีไป ลูกจะยอมถูกจาวบ้าน พวกจาวบ้านจะต้องต้อนไปอยู่ตี้พระราชอุทยานนะ ลูกจะอาสาต๋ายเปื้อป้อเปื้อแม่เอง อี่ป้อแม่หนีไป หนีไป หนีไปเวยๆ แล้วถ้าว่าลูกเนี่ยมีโอกาสจะแอบหนีมาแล้วก็จะออกจากอุทยาน มาหาป้อหาแม่ภายหลังเอง นี่ อันนี้นะ เปิ้นวางแผนไว้เนาะ พญาเน่อวางแผนไว้อย่างอี้ เมื่อว่าพวกเน่อเหล่านั้นถูกต้อนมา ต้อนไปไว้ในพระราชอุทยานแล้วนะ ก็ได้ตกลงกั๋นว่าพวกเฮานะ พญาเน่อตังหลายเปิ้นตกลงกั๋นเองนะ กวางตังหลายนะ เปิ้นก็ กวางแก่กวางหนุ่มก็ตกลงกั๋นว่าอย่างอี้ พวกเฮาจะบ่หื้อพระราชาทรงลำบากในก๋านล่าเน่อ นะ อันนี้จาวบ้านอยู่ จาวบ้านว่าหมู่เฮาตังหลายจะสบายแล้ว แต่ไปเกี่ยวข้าวไปเก็บนาแจ่ก็สุดแล้วแต่เฮาอะนะ มันมาตอมอยู่นี่แล้ว สัตว์หมู่นี้นะ หื้อเปิ้นล่าเอาเนี่ยนะ เฮาจะได้ แล้วก็กวางหมู่นั้นก็ เอ้า ไหนๆ ก็เฮามาอยู่ในราชอุทยานแล้ว ก็มาตกลงกั๋นจะจัดวาระกั๋นเน่อ จัดวาระก๋านต๋ายอะ จัดวาระก๋านไปต๋ายต๋ามลำดับอาวุโสอันแล้ว อาวุโสก็หมายคนใผเฒ่าเหลือเปื้อนเนี่ยกั๋นเนาะ เมื่อเถิงวาระใผ หื้อโตนั้นไปยืนรอความต๋ายต่อพระพักตร์พระราชา นี่ บรรดาเน่อทั้งหมดก็ตกลงวาระกั๋นแล้วว่า ครั้นเถิงวาระของตั๋วใดตั๋วนึ่งก็ออกไปยืนหื้อพระราชาทดสอบก๋านแม่นยิงธนู ดู เอาเล็งต๋ามอาวุโสเน่อ ใผเฒ่าเหลือเปื้อนก็ไปยืนหน้าผาเลย แล้วพระราชาเปิ้นก็จะยิงต๋ายไปกำโต กำโตว่ะ แม่นก ต๋ายไปตกไปกำโตก็ พระราชาเมื่อทรงยิงเน่อตี้พลัดตกลงมาต๋ายทีละโต ทีละโตแล้ว นะ ก็ตรัสกับราชองครักษ์ นี่ อันนี้ลูกน้องเปิ้นนะ ราชองครักษ์ด้วยความเมตต๋า บรรดาเน่อว่า พวกเจ้านี่จงหาญกล้า พวกเจ้าจงหา หมายความว่าเปิ้นหื้อเสนาอามาตย์ตังหลายไปเซาะหญ้ามาเด้อเนาะ เซาะหญ้าอันรสเลิศแล้วก็มีราคาแปงตี้สุด เอามาเลี้ยงยังเน่อตังหลายตี้อยู่เนี่ย ราชอุทยานนี่นะ เลี้ยงอย่างดี ตอมมันเข้า ตอมมันเข้า เลี้ยงคุณไว้นะ แล้วชอบใจ๋เน่อพวกนี้เหลือเกิน เฮาชอบใจ๋เน่อพวกนี้เหลือเกิน ขนาดว่าจะต๋ายแล้ว ก็ยังจัดวาระกั๋นมาต๋ายได้อยู่ แน่ ต๋ายทีละโต ทีละโต พญาเจ้าเมืองนี่ก็มือแม่นนะนี่นะ ยิงก๋าง ยิงธนูไปเนี่ย ต๋ายตกไปทีละโต ต๋ามลำดับอาวุโสอะ ฝ่ายบิดามารดาของพญาเน่อเน่อ นะ กวางป้อกวางแม่ของพญาเน่อเนี่ยตี้หนีไปนะ ฮู้ข่าวว่า นะ เมื่อทราบข่าว ฮู้ข่าวว่าพวกเน่อเนี่ยถูกทยอยโดนฆ่าต๋ายไปทีละโตละวันละวัน วันละโต วันละโต ว่า จึงส่งข่าวเนาะ โทรศัพท์ไปหา อ๋อ ไปมีโทรศัพท์หื้อมันได้หรอ เขียนไลน์กับหมู่ ส่งข่าวไปหื้ออันลูก อันเป๋นตี้ฮักดังแก้วต๋าดวงใจ๋ ตี้เปิ้นเป๋นพญาเน่อนั่นนะ พญาเน่อได้รับข่าวจากป้อแม่ ส่งข่าวก็กลับนะ ไปยัง ส่งข่าวไปกลับไปยังป้อแม่เน่อ เปิ้นก็ตอบรับไปหาป้อแม่ว่า โอ้ ป้อครับแม่ครับ ตี้เคารพเน่อ ต๋อนนี้ลูกบ่สามารถตี้จะหนีออกจากพระราชอุทยานสวนอุทยานได้แล้ว เพราะหยัง เพราะว่าขณะนี้อยู่รอความต๋ายไปเป๋นวันเป๋นวันนี่ นี่ ใก้มาติ๊กๆ แล้ว อาวุโสสูงสุดก็มาตั๋วน้อย ตั๋วน้อย ใก้ตั๋วโน้ ใก้ตั๋วลูกแล้วนี่นะ พระราชาหื้อคุณเอาหญ้ามาเลี้ยงดูอย่างดีเน่อ ป้อแม่เน่อ อันเรื่องกิ๋นเรื่องว่านี่มันกั๋น อยากเปิ้นเลี้ยงอย่างดี หญ้าดีๆ ตี้สุด ถ้าหนีออกไป ถ้าลูกหนีออกไปก็เต้ากับว่าเนรคุณว่าดู เนรคุณพระราชาตี้กิ๋นหญ้าของเขาแล้ว ก็ยังบ่ตันตอบแทนคุณ เปิ้นก็รีบหนีไปก่อน มาตอบแทนคุณหญ้า ได้กิ๋นดีอะเนาะ ตอบแทนความต๋าย ครั้นเถิงวาระของพญาเน่อเน่อ เอาแล้ว มาเถิงโต๊ะเก่าแล้ว พญาเน่อก็มาจุกอยู่หน้าผานะ ก่อนตี้จะมานะ พญาเน่อนะ เมื่อพระราชาเสด็จมาเถิง พญาเน่อได้ออกไปยืนต่อพระพักตร์ของพระราชา โดยตี้บ่ได้หวั่นเกรงต่อความต๋ายแม้แต่น้อยเดียว โอ้ มาอย่างชายชาติชาตรีทหารเนี่ย ที่ไม่กลัวความตาย มายืนรอรับอยู่ตี้หน้าผา พระราชาหันทรงพระราชมอง ทรงมองพระเนตร ว่าทรงพระเนตรเนี่ยเนาะ หันว่าเน่อนะ เน่อนั้นยืนอยู่ หื้อพระองค์ปล่อยลูกศรไป โดยบ่เกรงกลัวต่อความต๋ายแม้แต่นิดเดียว เนี่ย จึงตรัสถามเนาะ ตรัสนี่เปิ้นว่าแปลว่าอู้นะโลเนอะ ตรัสนี่แปลว่าอู้นะ ตรัสถามว่า เจ้าสมันน้อย สมันดูพญาเน่อ เน่อนี่แปลว่าสมันว่ะ สมัน สมันก็ถ้ากวางน่ะ มีเขาเหมือนกั๋นเนาะ สมันน้อย ไอ้เจ้าสมันน้อย ดูเจ้านี่บ่หวาดกลัวเกรงกลัวต่อความต๋ายเลยแม้แต่น้อย เจ้ามีความดีอะหยังหือ เจ้ามีความดีอะหยัง หรือว่าเจ้าเนี่ยหนังเหนียวอะ ฮะ เจ้าหนังเหนียวกา เจ้ามีผะหลอดอะ เนี่ยนะ จึงบ่กลัวความต๋ายแม้แต่น้อยนิด เนี่ย พญาเน่อก็กราบทูลว่า ข้าแด่พระราชา พระมหาราชเป๋นเจ้า หม่อมฉันเนี่ยนะ บ่ได้หนังเหนียว แต่หม่อมฉันน่ะ คิดว่าก๋านต๋ายของหม่อมฉันในครั้งคราวนี้นะ เป๋นก๋านต๋ายเปื้อผู้มีพระคุณ แน่ เปื้อผู้มีพระคุณ เปื้อมีพระคุณ หม่อมฉันจึงบ่กั๋วต๋าย พะยะครับ พระเจ้าข้า พระเจ้าข้า พระราชาทรง เมื่อทรงฟังได้ยินดังนั้นแล้ว ต๋ายเปื้อผู้มีพระคุณเนี่ย มันหมายความว่าจาใด จึงตรัสถามพญาเน่อว่า เฮายังบ่เข้าใจ๋ว่าเจ้ากล่าวว่าต๋ายเปื้อผู้มีพระคุณเนี่ย นะ ลองอธิบายมาดู ลองอธิบายมาหื้อเฮาได้เข้าใจ๋หน่อยสิว่า เป๋นอย่างใดนี่นะ พญาเน่อก็กราบทูลว่า จริงๆ แล้วนะ พระราชา หม่อมฉันเนี่ยจะหนีออกไปจากพระราชอุทยานนี้ก็ย่อมได้นะ ต๋ามตี้กำแนะนำของบิดามารดาเปิ้นส่งไลน์มา เปิ้นนั้น ส่งข่าวมา ก็ย่อมได้นะ ทำได้เลยจริงๆ แล้วบ่มีใผติดต๋ามไปตวยได้แน่นอนนะ แต่หม่อมฉันมาพิจารณาแล้ว เถิงหญ้านะ เพราะว่าหญ้าเนี่ย ตี้พระองค์เอามาเลี้ยงดูตึงวันของหม่อมฉันนี่นะ โอ้ แล้วก็บรรดาเน่อตังหลายน่ะ เอามาเลี้ยง จะเลี้ยงกับหม่อมฉันนะ ได้กิ๋น ได้กิ๋น ฉันก็เลยมีก๋านตอบแทนพระคุณของพระองค์เน่อ โดยบ่คิดหนีไปไหน จะยอมต๋ายเพื่อบิดามารดา เพื่อแทนคุณ แน่ โอ้ พระราชาเมื่อได้ยินพญาเน่อกล่าวอย่างอั้นเนี่ย โอ้โห เผลอฮู้คิงน้ำปิงปอแห้ง ไปฆ่าเน่อต๋ายไปหน้อยๆ เสนาอามาตย์ก็มาปาดจิ๊นกั๋นมาลาบ เนาะ ต๋ายมาตั้งแต่เฒ่าเถิงหนุ่มมาน่ะ มาเถิงพญาเน่อก็มาได้สติกำเนี่ยว่ะ มากำลังนึกเถิงคุณ ว่า เออ ก๋านฆ่าก๋านต๋ายเนี่ยมันเป๋นก๋านดีสักน้อย เปิ้นก็กั๋วต๋าย เฮาก็กั๋วต๋าย แม้แต่มดตั๋วน้อยๆ มันก็ยังกั๋วต๋าย เฮานี่ได้สังหารสัตว์ไปจัดหลายเน่อ นี่นะ เฮานี่จะเป๋นบาปขนาด พระราชาทรงได้ยินดังนั้นแล้ว ก็หันว่าพญาเน่อนี่นะ มีความกตัญญูเช่นนี้นะ มีความกตัญญูเช่นนี้ จึงได้รับสั่งหื้อป่อยเน่อ ป่อยกวาง ป่อยฟานตึงหมด กลับไปสู่ถิ่นเดิมดั้งเดิมเนี่ย ถิ่นป่าดั้งเดิมเนี่ย แล้วก็ทรงยกเลิกก๋านล่าเน่อ ล่าป่า เข้าป่าล่าเน่อ ตั้งแต่บัดนั้นเป๋นต้นมา เรื่องนี้ก็จบลงไป เนี่ย ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟังนะ นิทานเรื่องนี้นี่ เรียกว่านิทานก็บ่ใจ้นะ มันเป๋นอันข้อคิดนี่กะนะ เป๋นชาดก ก็จะหันได้ว่าความกตัญญูต่อบิดรมารดา ต่อปอต่อแม่เนี่ย เป๋นก๋านดีแต๊ๆ ศรัทธา เปรียบเป๋นไปนี่ พญาเน่อนี่นะ เปิ้นมาผ่อกอยดูแลปอแม่ แล้วก็สามารถตี้ว่าดลจิตดลใจ๋พญาเจ้าเมืองนี่นะ เลิกก๋านฆ่า เลิกก๋านล่าเน่อ ก็เพราะว่าด้วยความกตัญญูกตเวทีต่อปอต่อแม่ ก๋านเปิ้นมาบรรยายต่อคุณปอคุณแม่ พญาเจ้าเมืองก็บ่ฮู้นะ เนี่ย ศรัทธาญาติโยมตังหลาย ถ้าเปรียบเป๋นไปก็เหมือนเฮาตังหลายน่ะ มีปอมีแม่หมดเนาะ บางพ่องเปิ้นก็ได้ดิบได้ดีกับปอกับแม่ เปิ้นเสี้ยมสอนสั่งสอนนะ ส่งก๋านศึกษาร่ำเรียนจ๋นจบปริญญา ได้เป๋นครูบาอาจ๋ารย์เนี่ย บางพ่องก็ อันนี้เปิ้นมาตอบแตนคุณปอคุณแม่นะ เป๋นลูกแก้ว ลูกแก้ว ลูกแหวน เปิ้นเรียกว่าลูกตี้มาใจ๊หนี้หื้อปอหื้อแม่นะ ทำหื้อปอหื้อแม่มีหน้ามีต๋านะ ทำหื้อปอหื้อแม่มีความสุขอะนะ แต่ถ้าว่าใผตี้เกิดมาและมาทวงคุณป้อคุณแม่นี่ มันเป๋นเจ้ากรรมนายเวรแต่ใดมาหมดเนาะ บางพ่องก็ โอ้ บางพ่องป้อแม่เป๋นครูบาอาจ๋ารย์ เป๋นผู้ใหญ่ผู้โตนะ ลูกบ่ใค่ดีเฮ้ย อี้นั้นก็มีนะ ล้างผลาญป้อ ล้างผลาญแม่ มีเงินคำกำแก้วก็ผลาญป้อผลาญแม่ โอ้ ป้อแม่ก็ฮักดังแก้วต๋าดวงใจ๋ ลูกก็บ่เอาไหน บ่เอาถ่าน บ่เอาแก๊ส เนาะ เออ มันจั่งมีนะ สาระนะ บางพ่องเนี่ย ป้อแม่เป๋นครูบาอาจ๋ารย์ ลูกเป๋นอันธพาลก็มีนะ มันนี่มันมาล้างผลาญ เรียกว่า ต๋ามอาจ๋ารย์ ต้านพระอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นว่า มันเป๋นเจ้ากรรมนายเวรกั๋นนะ จาติแล้วปางหลังเนี่ย ป้อแม่เนี่ย ไปเป๋นหนี้ลูกเนี่ยเนาะ เออ ลูกก็มาเกิดมาก็มาล้างมาผลาญ ก็มันก็เป๋นตี้เรื่องน่าคิดเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย บางพ่องบางต้านบางคนนี่ ลูกก็ดี ป้อก็ดี แม่ก็ดี อันนี้เป๋นกู้บุญกั๋นโด อันอย่างตุ๊ลุงเกยเล่าอ่ะ หลวงได้ยินเนอะก่อนน่ะ มันมีคนคนนึ่งอ่ะ มันเป๋นคนฮับจ้างอ่างบ่าย มันเป๋นแม่นะ มันมีป้อมีแม่แล้ว มันแต่งงานกั๋นแล้วก่อน ชอบหลิ้นหวยวะนะ ชอบหลิ้นก๋านพนันต่างๆ พ่องก็ได้ พ่องก็บ่ได้กะ แล้วก็ลูกเนี่ยเปิ้นจะมาใจ๊หนี้หื้อแม่ มันเข้าฝันว่า แม่เอ๋ย เนี่ย เข้าฝันก่อนตี้จะมาเกิดนะ ก่อนตี้จะมาเกิดเข้าฝันแม่ว่า อัน เปิ้นหมายความว่าเปิ้นจะมาจ้วยอี่แม่หื้อสุขสบาย เปิ้นจะมาจ้วย ถ้าว่าอี่แม่สุขสบายแล้ว อี่แม่ก็ขอหื้อยั้งเลิกหยังต่างๆ เอ๊ะกะ หลิ้นโหกับเนี่ย แล้วก็ถ้าว่าอี่แม่มีความสุข มีเงินมีคำอย่างนี้นะ ประมาณนั้น มีฐานะดีแล้วก็ อัน ยั้งในตังอบายมุขเอ๊ะกะ แล้วก็มาเกิดแต๊ มาเกิดแต๊นะ ขณะตี้มารนะก็ เพราะว่ามีโจกแล้วอะนะ เกิดออกมาก็มีโจก มีข้าวของเงินคำสัมปติมากมายนะ แต่ว่าปออยู่ปอกิ๋นแล้ว อี่แม่บ่เลิกเอ้ยนะ แล้วลูกเปิ้นก็ว่าจะมาอยู่ตวยอี่แม่บ่เมินวะนะ ถ้าว่าอี่แม่ปออยู่ปอกิ๋นแล้วก็จะไปนะ มันฟังกำลูกมัน มีอยู่หั้นวันนึ่งลูกมันก็ยังใหญ่แล้วเนาะ ใหญ่มองไพ่มันดีนี่กะ มันก็ร่ำรวยแล้วเนี่ย มันไปหาลูกมัน ลูกมันต๋ายเลย ศรัทธา มันก้องลูกต๋ายน่ะ อันก็เลยปิ้นต๋ำอ้อยต๋ำคอยไป เงินคำกำแก้วก็เสี้ยงไปเสี้ยงไป ตุ๊กข์อย่างเก่าอะ ศรัทธา เนี่ย นั่นมันเจอกรรมลูกมัน ก่อนนี้ได้เล่ากำนั้นเนาะ แต่ว่ามันจะหมดแล้วนี่ เพราะว่าอันนี้มันมีต๋ำรา ประมาณเนี่ยนะ ตี้เล่าหื้อฟัง เพราะนั้นศรัทธาญาติโยมเนาะ ในฐานะตี้ว่าเดือน 12 มาแล้วก็จะไปลืมเน่อ ตานหาคุณป้อคุณแม่ ว่าคุณของป้อของแม่มีนักหนาปาปาน จะไปลืมนะ ไปลืมคุณป้อคุณแม่ เปิ้นว่ามีข้อคิดแถมอย่างนึ่ง เปิ้นว่า สำพ่องเฮาฮักลูกฮักเต้า ฮักลูกฮักโผ ฮักลูกฮักเมีย เปิ้นว่าตานหาฮักโผฮักเมียเหมือนเจิกผูกศอก นี่ ถ้าว่าตานหาฮักลูกนั่นเนาะ เหมือนปอผูกศอก เออ บ่ใจ้ได้เด้อ ถ้าหากว่าฮักลูกฮักเมีย ฮักโผฮักเมียเหมือนเจิกผูกคอ เหมือนเจิกผูกคอ ตานหาฮักลูกนั่นเนาะ เหมือนปอผูกศอก แต่ว่าตานหาฮักสมบัติภายนอกเหมือนปอกสุบตี๋น นี่จะไปไหนก็ตานหาสามเหง้า ศรัทธาญาติโยม ก็เป๋นโหง เป๋นโหงตังบ้านตังจองเหมือนกั๋นเนาะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมนะ ความตุ๊กข์ของเฮาเนี่ย อย่างป้อแม่ ป้อแม่ก็มีความตุ๊กข์เหมือนกั๋นนะ ศรัทธา มีความตุ๊กข์ของป้อของแม่มีหยังพ่องนะ นึ่ง ตุ๊กข์เพราะลูกบ่มีเนี่ย คนเฮานี่มีลูกนี่ก็มีใผสืบตระกูลน่ะเนาะ มีใผสืบตระกูล มีเงินมีคำ มีข้าวของสัมปติเนี่ย ก็อันเปิ้นเล่าหื้อฟัง เศรษฐีเปิ้นแป๋งเฮือนวะ เปิ้นแป๋งเฮือน แล้วก็ โอ้ย จิย้อยขนาดนี้นะ ย้อยขนาด แล้วก็ทีนี้เปิ้นแป๋งเฮือนแล้ว ต๋ายไปปุ๊บวะ เศรษฐีนั้นต๋าย เปิ้นก็มาผ่อธนาคาร มีสตางค์อยู่ 12 ล้านกว่าบาทดู แล้วมีลูกมีเต้าอะ ได้อยู่หื้อดีนะ นะ เอี้ย ผ่อบัตรบัญชีมี 12 ล้านบาทดู มองบ่ถูกหวยน่ะเนาะ เนี่ย ข้อตี้นึ่ง ป้อแม่เนี่ยมีความตุ๊กข์ก็คือบ่มีลูก พอมีลูก สอง ตุ๊กข์เพราะลูกต๋ายเนี่ย ศรัทธา บางพ่องเป๋นอั้นแต๊นะ ศรัทธา ป้อแม่เนี่ยเปิ้นเลี้ยงดูปู๋ปัดเปิ้นมาก่อน ลูกมาลุนไปก่อนก็มีอะนะ บางพ่องได้ส่งสการตานขาบลูกอะ ป้อแม่ได้ส่งสการตานขาบลูกจั้งมีเน่อ ศรัทธา บางพ่องก็ป้อแม่ไปก่อน ลูกได้ส่งสการเลิกซากป้อแม่เนี่ยเนาะ แล้วก็ตุ๊กข์แถมอย่าง ตุ๊กข์ตี้สามคือ ตุ๊กข์เพราะลูกชั่ว ลูกชั่วนี่นะ ศรัทธา อันนี้ก็บ่ใค่ดีสักเตื้อ ลูกชั่ว ก็หมายความว่า ลูกบ่ใค่ดีนะกะ นะ เดี๋ยวก่อนเน่อ ตุ๊ลุงติ๊กไว้นี่ เจ้ามีไหนเฮ อ่ะ ก็ว่ากั๋นไป ศรัทธาญาติโยมตังหลายเนาะ มีความสุขก๋ายสบายใจ๋ สุขของคนเฮานั้นก็มีหลายแบบนะ สุขเมืองบน สุขเมืองคน สุขเมืองฟ้า สุขไปหน้าคือพระนิพพานใจ๋เน่อ เอาอันนี้มาว่ากำนึ่งเกินนะ อนาคตะข้างหน้านี่นะ ศรัทธาญาติโยมตังหลายเปิ้นว่านะ ต๋ามต๋ำนานนะ ต๋ามต๋ำนายต๋ำนานเปิ้นว่า สมัยนึ่งนะ ไปหน้านี่นะ ไอ้โด นะ โลกเฮาจะเปลี่ยนแปลงไป เปิ้นว่า คนบ่ต้องใจ๊ครกต๋ำนะ สุดท้ายศรัทธา ครกต๋ำนี่ ครกมองนี่ก็เปิ้นต๋ำเข้าดอก ตุ๊ลุงจังไปผ่อตังเมืองเจียงตุงเมืองยองปู้นนะ ผ่อในยูทูบเนี่ย ผ่อในนี่นะ โอ้ เปิ้นต๋ำเข้าเนาะศรัทธา เปิ้นต๋ำเข้าโดยมือเนี่ยนะ ต๋ำเข้านะ แต่ตังเฮานี่บ่ได้ต๋ำอะนะ แล้วก็น้ำนั้นเล่าก็บ่ได้ตักใส่หม้อ เพราะหยังก่อ มันก๊อกขึ้นบุญไปหมดนี่ เมื่อก่อนเนี่ย โอ้ ละอ่อน ฮู้จักแล้วไม้ก้านคอเหล็ก น้ำปู๋เบอร์ 14 เบอร์ 15 ตุ๊ลุงเบอร์ 16 อะ ลากเตย ลากเตยบ้านเนาะ แล้วก็ซาวน้ำก่อน น้ำบ่อเนาะ แล้วก็เอาน้ำถุงเปิ้นมาขูดเตียนผนังอัน ดิกี่เจ้าของเปิ้นเดือด แล้วเปิ้นเอาน้ำถุงไปเซิงไอ้น่ะ น้ำถุงก็บ่ฮู้จักอะ น้ำถุงนี่มันเปิ้นสานโดยหวายนะ แล้วเปิ้นเอาขี้หญ้า ขี้หญ้ามาตาไอ้นี่ มันจะโหนี่ แล้วก็กั๋นเฮาไปก๋างนาก๋างตุงเนี่ย เปิ้นมีน้ำหม้อ น้ำบ่อลอ แล้วก็เฮาตักมากิ๋นน่ะ แล้วก็เอาอัน มันมีเบ็ดอะ เบ็ดน้ำถุงนะ เอาตักมาดื่มกิ๋นน่ะ แล้วมันหอม มันขี้หญ้านะ แล้วน้ำก็กัดไอ้นี่ น้ำเย็นนะ ปุ๊บ มันนี่มันลำแล้วกิ๋นบ่ฮู้อิ่ม น้ำอุกกะลุกตี๋นควายเมื่อก่อนนี่กิ๋นได้นะ ศรัทธา เรา โอ้ ใสอย่างแก้วแล้ว เดี๋ยวเรามากิ๋นแล้ว ปวดตัวปิ้นยาเนี่ย ศรัทธา นะ น้ำก็บ่ต้องได้ตักใส่เฮือน งัวควายก็บ่ได้ไถนาแล้ว นี่ งัวควายบ่ได้ไถนาแล้วหื้อ เพราะว่าเปิ้นมีรถไถควายเหล็กเนี่ย ล้อ แอก ง่อน ไถหยังต่างๆ เฟือน้ำหยังต่างๆ ไปอยู่ตี้บ่สมควร เนี่ย ก็เปิ้นเอาไปเข้าพิพิธภัณฑ์หมดอะนะ ศรัทธา คุ เราไปฮู้จักพ่องคุอะ โอ้ ตุ๊ลุงไปจ้วยงานเดือน วัดพระธาตุดอยหล่อ อาจ๋ารย์จิตร อนาลโย ตุ๊ปี้แอ ไปก็จ้างหื้อเปิ้นเขตเปิ้นวาดแต๊เน่อ เปิ้นวาดวิถีชีวิตชนบทน่ะ ตี๋เข้าก้า เฟือนาก้า ไถนาก้า ปลูกข้าวปลูกนา มีแผวลาก ลากเข้าไปใส่เล้าว่ะดู โอ้โห วิถีชีวิตน่ะ แล้วก็มีแผวแข่งก๋องหลวงว่ะดู นี่ มีสะปะ เข้าท่าเนี่ย เนี่ย เปิ้นว่านะ จาวกรุงก็จะหนีเข้าป่าว่ะหลวง โอ้ จาวกรุงเปิ้นซื้อตี้ซื้อหนมาตั้งอยู่ตั้งเฮานักนา ศรัทธา แป๋งรีสอร์ทก้า แป๋งหยังแอ่นน่ะ แล้วคนบ้านนอกบ้านนาเข้าในเมืองว่ะ เนี่ย เขาไปเยียะก๋านทำงานนี่กั๋นเนาะ แล้วเปิ้นว่า ใยก๋ำปุ้งจะติ๋มหลังคา ก็คืออันนี้กะ สายไฟฟ้านี่กะหลวง แผ่นดินหนาจะหลาบเหลบเหมือนหน้ากองใจ๋ เนี่ย ก็ตี้ห้วยตี้ดอยเนี่ย เปิ้นแป๋ง เปิ้นอันถุย เปิ้นทุหมดน่ะหลวง เอาแป๋งหอแป๋งเฮือนบ้านจัดสรรพ่องใหญ่อะนะ ตางทุกสายมีคนเตียว ป่าเหียวจะโมนเหมือนป้อยว่ะ ดู ป่าเหียวนี่นะ ศรัทธา จะโมนเหมือนป้อยว่ะ ตะวันจะฮ้อนเหมือนไฟเอาแล้ว แต่ก็ส่ำวันนี้มาฮ้อนล้ำเหลือ แต่ว่านี่นะ มันฮ้อนแดดขนาด แต่ว่าอยู่บนดอยแก้วมันฮ้อนเฮ้ย เย็นเหรอ เออ มันฮ้อนนะหลวง เฮาอย่าเหมือนเฮาอยู่บนดอยอินทนนท์อะ นี่ ฮะ มันฮ้อนหลวง ว่าอากาศปอดีปอดี แล้วก็วันนั้นน่ะ ตี้ไปวันก่อนตี้ฝนตกดีๆ น่ะ เหมือนอย่างมาอยู่ปลายไม้น่ะ คันมืดมาก็ตก มืดมาก็ตกอะ แผ่นดินหนาจะหลาบเหมือนหน้ากองใจ๋ ถนนทุกสายบ่มีคนเตียว นี่ มันไปเตียวมาขี่รถหมดน่ะหลวง ตะวันจะฮ้อนเหมือนไฟ คนจักโศกใหม่กับความต๋าย ศรัทธาเอ๋ย ต๋ายปิ้นเหม็นเน่าเดี๋ยวเนี้ยนะ คนฮ้ายจะเข้ากิ๋นคนว่ะ เออ โรคฮ้ายจะเข้ากิ๋นคนหั้น ก็มาได้อันนี้กั๋นเนี่ย ลุงเอ้ย ไปเมือไหนเน่อ อยู่บ้านน่ะ เป๋นหลุมหลบภัย หลบภัยตี้ดีตี้สุด บ่ต้องไปไหนเน่อ ยายพรเน่อ อยู่เฮือนน่ะเนาะ โรคร้ายจะลงกินคน เนี่ย โรคหานั่นกั๋นเนาะ ป้อแม่ทนเผาลูกหลาน เนี่ย และลูกหลานนี่เปิ้นต๋ายก่อนนี่นะ ปิ่นไปปิ่นมาหากั๋นนะ จะแลนา เอามาเล่าหื้อฟังโลดเนาะ เป๋นกำบ่าเก่านะ เออ อันเนี้ยเนาะ ศรัทธาญาติโยมเฮาจะไปอันนั้นเน่อ เพราะว่าหยังเดี๋ยวนี้มันมีแล้ว ปิ้นแซะ ปิ้นไส้ ปิ้นหยังเนี่ย เปิ้นมีขายแล้วนะ ฝีมือยามก่อนเนี่ย น้ำถุงเนี่ย ใผก็บ่ฮู้จัก ปิ้นหวายเนี่ย เปิ้นเอาหวายสานโน่น น้ำถุงก้า ล้อก้าเนี่ย เฮือนล้อก้า เมื่อก่อนนี่ตุ๊ลุงนี่อยู่กับล้อขนาดนะ ล้อนี่มันจะมีแอกล้อ หลักขันเนี่ย มีแม่กั๋นจักร มีตู้ล้อ มีกะโหลกล้อ มีแซล้อ มีแกนล้อเนี่ย มีฝักล้อ มีสี่ล้อเนี่ย ฝักล้อก้าเนี่ย มีเหล็กตี๋นล้อ เนี่ย มีหลักก้า มีอันเฮือนล้อ มีแปล้อดู ก่อนนะ โอ้ ไปลากถ่านลากหยังก่อนเนี่ย น้ำมันล้อมให้มันดีมได้ใส่แล้วนะ น้ำมันขี้โล้โฮงสี ไปขอเปิ้นมา น้ำมันลานจ้ะ อย่างน้ำมันล้อแต๊ๆ เนี่ยหลวง มันจะเหนียว จะสีเขียวหน่อยนะ มันเหนียวนะ เปิ้นเอาใส่อย่างใด ใส่ตึงแกนตังนอก ตึงดุมตังใน ดุมล้อนี่นะ แล้วเปื้อว่าหื้อมันมื่นเนี่ยก่ะเนาะ ก็อันมันฝืดอ่ะ อีดอีดเนี่ยนะ โง่ก็อีดไป อันนั้นก็ อันนี้ปิ้นล้อ สมัยเมื่อก่อนนะ ล้อนี่มัน กันไผตุกมันตุกนะ ล้อตุกมันตุกนะ เหมือนกับรถเหมือนกั๋นนะ รถนี่ผ่อตี้คิมเนาะ มันตุกมันเตียวได้กี่แสนกี่กิโลนี่นะ ล้อนี่ผ่อเอาแกนมันเน่อ แกนมันกิ่วแกแงน โอ้โห ล้อกั๋นนี่ตุกนะแกแล้วนะ แกนล้อนะ แล้วล้อมันตุก แล้วก็เปิ้นเอาไปตอกไต้โด้ เปิ้นไปแฮดตี๋นล้อน่ะ ปู๊นบ้านเวงปู๊นน่ะ บ้านเวงหนองหล่อนี่ก่ะ เอาไปแฮดเหล็กตี๋นล้อมันหลุมโด้ อันลุงก่อนนี่มันฝักบางแหละอัน แล้วก็ล้อนี่เมื่อก่อนไปแข่งกั๋นดังนะ ล็อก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  ปะโธ่ ล้อลุงมีเขานี่ดังขนาดแหละ แล้วก็ล้ออัน ล้อโง่มันเนี่ย ปะโธ่ โง่เปิ้นโจงนะ บ่สูงนะ ลัก ไอ้อันแม่กระจักนี่แอ่นไว้นี่นะ แล้วเฮานี่ไปโง่มานนี่ มันโง่ดอยนี่ เออ แล้วก็ดังก็ดัง ล้อนะ ขลึก ขลึก ลักไม่ถึงนะ อันนั้นนี่หัดดักอ่ะ ลัก ล้อตุกล้อยักษ์ก็มีอย่างเงี้ยเนาะ ศรัทธาญาติโยมตังหลาย เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็อู้กำตึกแล้วนี่ มาแตนเปิ้น เอา ตุ๊ลุงก็ต๋ามสัญญา ตุ๊ลุงว่าจะเปิดสายนะ จะเปิดสายนักหน่อย เจ้าก็ขอบคุณเน่อ แม่บัวพัด ต้นส้านเมืองฝาง แม่อมร ทาดอยขังนะ ว่าฟังตุ๊ลุงอยู่เน่อนะ แม่สุแก้ว ศรีลาภรณ์นะ ตั๋วแทนปี้น้องสาลีเต แม่หลวงสายฝน จันทร์กุลนะ แม่หลวงหนองผาขาว หลายปิ้งนี่เน่อ สามเณรเอารัก ปัญโญนันท์เน่อ ว่าเปิ้นก็ไปนะ แม่พันธุ์ บ้านป่าบุ้งเวง บนเน่อฝางนะ แม่พันธุ์ก็ฟังตลอด ปี้นันปึ้ง ปี้นันปึ้ง สารปี ปี้นันปึ้งก็ว่า โทรมานะ โอ้ แสดงความเสียใจ๋ ป้อเปิ้นเสียไปได้สักเดือนป๋ายนี่แหละ แม่นวลป่าแดดในเมืองเน่อ แล้วก็แม่น้อมตาจ่าง แม่น้อมก็ฟัง อ้าว สายต่อไป สายตี้ 10 เจริญปอน โอ้ วันนี้บอกอะไรจ๋าแล้วนี่ อ๋อ ปอหลวงวินนะ เออ ปอหลวงวินเนี่ย โอ้ สุมาเน่อ ปอนันพันธุ์ โอ้ ติดแล้ว ปอนันเอ้ย ปอนันพันธุ์นั่น อยู่อันนี้ก็ดอนใจ๋ จัดรถแล้ว เดี๋ยวต่ออ่ะ เออ ปอนันพันธุ์ เออ ปอนันพันธุ์อยู่ไหนก่อ ปอนันพันธุ์ อยู่อัน พูดก่อนเนาะ แม่ออนได้เหรอ แม่ออน แม่ออน เออ แต่ปอตุ้มมึนนะแกเนี่ย ปอนันโทรมา แม่ออน อันนี้เปิ้นปิ้น ว่าฟังดูว่าครับอ่ะ เออ เออ แต่ว่าเปิ้นถ่ายทอดนะ เออ ดีก่ะ ดีก่ะ อยู่แม่ออน ปอนันพันธุ์เนี่ย เปิ้นปิ้นปอจ๋านเก่าเนาะ หื้อหลานเปิ้นปิ้นแตนละ ยินดีปอนันนักๆ เน่อ โทรมาก็ดีใจ๋แล้วนะ ครับ เออ โชคดี โชคดี สาธุ สาธุ เอาภาษานะครับ ปอนันพันธุ์นี่เปิ้นติดต๋ามตลอดเน่อ เปิ้นโทรติด เปิ้นโทรมาหลังไมค์ก็มีนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ ว่าบ่ได้ไปสักกำ ได้มีงานติดงานเนาะ เจ้า ก็ฮ้องทราย ฮ้อง อบรมเนี่ยว่ามากักกั๋นแต๊ว่า เป๋นหยัง เป๋นหยัง ก็ฮ้องไปตึงคิวละ 1,000 แล้วเนี่ย ตุ๊ลุงประกาศแล้วเนาะ แม่จัน ดีละกั๋น นั่นได้ไปแล้วสองเตื้อแล้วนะ เออ เออ สามเตื้อ นั่นกะ แม่จันเรือนใส ฝ นตกเหรอ ฝนตก ฟ้าฮ้องตางปู้นนี่ เออ อ่อยหมอกปอ หมอกปอเป๊ะเนี่ย เออ เดี๋ยวนี้ยังแล้ว ยังแล้ว นี่ก็เหมือนกั๋น อ่อยหมอกเป๊ะน่ะ โอ้ ตุ๊ลุงอู้อย่างอี้ ปะโถ เฮาเกิดมาตะตุ๊กตะ เนาะ แล้วอันเดียวเขาเกิดมาจับได้แต่เนาะ ก่อนเฮาตุ๊กแต่น่ะ ตุ๊กตะ หาบสต๊อก หาบเฟือง หาบข้าว โอ้ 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 แม่นาง โอ้ โถ่ บ่าปอด่านได้ก่ะหาบข้าวหลาวน่ะ เขาจ้างก่ะหาบข้าวหลาวก่อนเนาะ หาบเฟือง เออ นาหงส์นี่นะ หาบข้าวหลาว เออ ยำลมก็ลมดิ่ง เออ กันนะ เข้าใจ๋ แม่นเนาะ แม่นเนาะ ยาม ปิงก็นักเนาะ เมื่อก่อนนะ โอ้ย ปิงควาย ปิงคุณ มีหั้นหมดอะ ปะโถ เป๋นตี้โก ปิงอะ มันเดี๋ยวอ่อนนี่มันฮู้จัก แล้วมันไปในหมดปิง เดี๋ยวนั้นน่ะ กับยานั่นน่ะเนาะ กับสารกับยานะ แม่จันเนาะ โอ้ มันฉิบหายกับยา เออ น่ะ ป๋าเปือก็หายไปหมดแล้ว เออ มีแต่ป๋าเลี้ยงอย่างเดียวอะ แม่น ป๋า แม่น ตุ่งป๋าแนงมันมีหรอ มีแล้ว มีแล้ว แต่กะ โอ้ ซ่อนว่าใส่ไส้ว่า เออ เดี๋ยวเขาฮู้ละ เดี๋ยวฮู้ละ แซะไส้ เออ แซะไส้ซักสุมกั๋นเนี่ย มีอ่ะ แลงมาก็เป๋นหมูไปซักสุมมาหมดอยู่นะ เออ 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 โอ้ ละอ่อนเดี๋ยวสบายแต๊ เขาเกิดมาจับนะ ไปหาหยังสักอย่าง เขาเกิดมา ได้ก็เล่นโทรศัพท์ก็ โอ้ ดีนะ งูไม่หันนะวันค่ำ เออ อันตุ๊ลุงอู้เรื่องน้ำทุ่งอะ น้ำทุ่งขี้หญ้าอะ เออ เนาะ คือ มันหอม บ่อนี่ปากจะว่าหินวะ แต่กะ เออ โอ้ รุ่นนี้รุ่นตุ๊ก รุ่นตุ๊กแต๊ๆ รุ่นตุ๊กแต๊ๆ แล้วก็ตุ๊กก็สุก อ๋อ ชัดเจนนิดหน่อยตุ๊ลุง ขอบคุณ ห้วยตองตัก เด้อ วันนี้แจ๋วเลย เออ ดีแล้ว ดีแล้ว จ้ะ ขอบคุณแม่จันหลายๆ เจ้า สาธุ สาธุ โธ่ ว่าเปิ้นติดงานได้ดู แม่จันเขาเนี่ยเปิ้นติดอบรม ปี้หยังเปิ้นก็ฮอมหมดละ เจริญปอน เอาไหว้สาธุลุง ป้อบุญมี เมืองก๋างมาแล้ว ครับ ฟังลุง 898 ชัดเจนเลยเนาะ อ๋อ ชัดเจนนะ ได้กะ ได้กะ เมืองก๋าง ฝนตก ฝนตกใหญ่ๆ นี่เดี๋ยวนี้ โอ้ ฝนตกอะ ดีกะ ดีกะ ครับ อันป้อบุญมีเกยตี๋เข่า ตี๋อ่อน ไม้หีบกีบ แล้วตี๋เข่ากับขั่ว โอ้ ยิงกับสีบ้าย จ้า เออ เลี้ยงแถวกั๋นว่ะ เลี้ยงแถวกั๋นเข้าอ่ะ แม่นน่ะ แม่นน่ะ ตี๋เข่ากับขั่ว แล้วมาเดียว เปิ้นมาได้พอ เดี๋ยวเปิ้นตี๋ชาติแหมเนาะ เออ นั่นกะ เปิ้นตี๋ตารางตี๋ศาสตร์ไปแล้ว โอ้ ใค่หันสมัยมันเก่าไปผ่อ เอาฝาผนังศาลาตี้อันวัดพระธาตุดอยหล่อเต๊อะ ปะโต้ มีหันหมดอะ เปิ้นตี๋เข่า สมัยตี๋คู่ม่วนตุ๊ลุง เออ แต่กะ เล่นหยัง เลี้ยงคิว เล่นหยังของเรา เออ เดี๋ยวนี้นะ ก็จะตี๋เข่า มีเอาขี้หยกขี้ยากแห่งคุกนั่งท่าเมินๆ น่ะ อ้าว ขอบคุณป้อบุญมีหลายๆ เด้อ โทรมาทักทาย ครับ เป๋นกำลัง ใจลุงเด้อ ไหว้สา สาธุ ไหว้สา สา ธุ มาตกมาแตนเปิ้น ลืมกั๋นก็ดีแล้วเนาะ 0899556506 อันนี้ถ้ายายพรก็ได้ เจริญปอน นมัสก๋านเจ้า ยายพร นมัสก๋านเจ้า เออ มาแล้ว ยายพรน่ะ ฟังเจ้าแล้วก็ฝนตกเหรอ ตกหน่อยอะ ดีกะ ยายพรนี่ ร้อง นี่ก็บ่ค่อยดีอะ มันน่ะร้องอะ มันร้องอะก็ เออ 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 อันนี้จะมาขึ้นน่ะ ดีกะ ดีกะ โอ้ ฟังเจ้าแล้วเนาะ เจ้า ดีแล้ว ดีแล้ว โถ ไปเมืองไกลหน่อย ไปเมืองแอ่วไกลเด้อ ไล่มาก็อาบน้ำไปเด้อ โอ้ มาเอา มาจะหื้อกำลังใจ๋ตุ๊ลุง โอ้ อีกอะ มุตุลู กำลังใจ๋มาจัดหลายนะ ยายพรเด้อ มันใจ๋ดี มันบ่ค่อยดีเลย เออ นั่นนี่ อ๋อ ไง มันนี่แล้ว เบอร์ชุดนี้ก็หมดเนี่ย แป๋งดีๆ กั๋นเนอะ กำนี้นะ แป๋งดีๆ เนอะ เจ้า ปล่อยวันพัดเกิดจะ ปล่อยวันพัดเกิดจะเปิดเพลงให้ฟัง คุณหมอคะ ยายพรร้องวัวแดงสันกำแพงเชียงใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แต่ว่าอีกก็ เออ แต่ว่า เออ มนต์กะว่ากับต้านพระมหาสมชาติ นอนนั่นก่อนน่ะ ตะคืนน่ะ เออ นอนคืนนึ่งกะ นอนคืนวันตี้ 18 นะกะ อันถ้าหลังแล้วงานแล้วใผอยู่หั้นน่ะ สลาก็อยู่หั้นน่ะ สลาอยู่หั้นแล้วก็ค่ำมา ใผไปอยู่สักคนก็ว่างเปล่านี่ อดๆ ได้กะ โอ้ โยมแม่บ่เกยขึ้นดอย ขึ้นแต่ว่าอีกไปอีกบ่ เออ เจ็บปะตกปะเสี้ยงว่ะ วันนี้นะ ประยุกต์อ่ะ แม่อยู่ไหนก่อ แม่ ฮะ บ่จ๋ำกั๋นแล้ว บ่ ไป แต่ว่าก็ไปยังอู้กั๋นอยู่ลูก เออ บ่ บ่ ไปตวยยมติ๋มเขานะ ยมพรเขาอะ แต่ว่าแม่เขา อันปี้ติ๋มเขา อันปี้พรเขาเปิ้นเอา ตุ๊ลุง เอารถ ตู้ไปสี่คนอะ ใจ๋ถึงก่อ เขาท้ากับเขาสี่คนน่ะเนาะ สี่คนนะกะ ไปตวยโยมปี้ติ๋มเขานะกะ พรเขาอะ แต่กะ แต่กะ แม่ เนี่ย แล้วก็อัน แล้วพระครูศรีหมื่นนะ คนใดน่ะ โอ้ ก็ตี้เปิ้นนั้น อันตี้เปิ้นใส่ผ้า อันสีกั๊กดำๆ นั่นน่ะ เป๋น บ่ใจ้เป๋นพิธีกรร่วมกับตุ๊ลุงนั้นบ่ใจ้กะ เอ้ย แม่เขามาปะแหละ เพราะว่าเปิ้นไปหลายงาน เปิ้นไปสองงาน เปิ้นมีงานซ้อนงานนะ อ๋อ แต่ว่านั้นบ่อยู่เนาะ อยู่ เปิ้นแต่ว่ามันขึ้นนอนเลยกะ อ๋อ แล้วก็อันพระอาจ๋ารย์วรรณชัยเนี่ยเป๋นตุ๊ดอยนั่นกะ ครูบาดอยนี่แหมติง อันนั้น พระครูหลวงปู่ พระครู ท่านพระครูปฏิภาณธรรมทิน อันนั้นเปิ้นอายุก็ 70 ปลายละ แต่ตุ๊ อ๋อ ท่านอาจ๋ารย์วรรณชัยเนี่ยเปิ้นหนุ่มอยู่กะ หนุ่มแล้วตุ๊ลุงไปจะหลายปี๋อะ แต่เปิ้น แล้วตี้คนต่ำๆ น้อยนั่นนะ แต้มๆ แล้วตุ๊ลุงก่อน นั่นน่ะมาถาม แต่ว่า โอ้ ท่านเนี่ยกะอยู่ในมือถือแม่นละลอ ยังได้อู้เปิ้นอยู่รู้แต่ว่า เปิ้นก็มานะกะ เปิ้นก็มา เปิ้นก็ไป ดีแล้ว แต่ว่าคุ้มได้หาหลายต๋นหลายองค์ แต่ว่าตุ๊ลุงใค่เบ่งเฮ้ย โอ้ สุมาเดี๋ยวมันผ่อกั๋นเมื่อวานเดี๋ยวเขาก็จ๋ำอะได้ สุมา ตุ๊ลุงมันอิดเนาะ มันอิด มัน เปิ้นมาตานนักกะ ก็หันใจ๋ตุ๊ลุงเหมือนนั้นเนาะ อิดแต๊นะ มันก้ำเกิน มันก้ำเกิน เจเจก็ปะ แต่ว่า เจเจก็ไป แต่ว่าอาจ๋ารย์เน้นหลักก็ไปนะ โอ้ พระอาจ๋ารย์เน้นหลักไป มาถามกั๋นแล้วว่า โอ้ เปิ้นไปแล้วเนาะ พระอาจ๋ารย์เน้นหลักในประเทศก็ดีเนาะ โอ้ ดีกะ ดีกะ ผู้กลับก็ยังมา ดีละ คุ้ม แต่ว่านะ ไปสี่คนนั่นนะ เหมารถตู้ไป 2,000 น่ะ ปี้พร ปี้ผ้านั่นมันก็ฮอมคิวนั่นหรอ เปิ้นเกยตังปู๊นลูก โยมพรเขาอะ เปิ้นเป๋นคนตังปู๊นน่ะ โยมพรนะว่าโยมพรกะ จื้อพรว่า จื้อพา กับปี้ติ๋มอะ ปี้ติ๋ม ปี้ติ๋มนี่ฮู้จักอะ แต่อันปี้พรนะว่าปี้พาจื้อบ่น่ะ พรอย่า พรนี่ก็เฮาบอกว่าโยมพา โยมพาว่ะ อันนั้นปี้ติ๋ม ได้ไปด้วยกั๋นน่ะ มันก็ฮู้จักอะ ปี้ติ๋มนี่ฮู้จักอะ ปี้พานี่ ปี้พรนี่เปิ้นมี วันนั้นเปิ้นเอารถเก๋งไปคนเดียวกั๋นเนาะ กะตี้จะเอารถเก๋งไป กะว่าคนจะไปหลาย ผลสุดท้ายมาคืนเหีย บ่ไปสักกำเหีย ต๋อนแรกจะเอารถเก๋งไปแล้วนะ นะ อ้าว ขอบคุณ โยมพรนะครับ รถเก๋ง แม่บัวบุญ เจ้า ยินดีใน ถ้าหลาน หำกำก็ปะกั๋น หำตุ๊ลุง ตุ๊ลุงขาวเว้ย ปะไปหมดแล้วดำ เดี๋ยวขาวขึ้นมาได้สบายเนาะ สบายใจ๋ สบายเนาะ อากาศเย็นดีนะ อ๋อ นะครับ โอ้ หนาวตะวาน่ะ เจ้า ปี้พา เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ปี้พานั้นเปิ้น นามสกุลเขาปอบุญศรีอะ รัตนัง เจริญปอน โอ้ วันนั้นบ่ได้ไปตะเปียนสักกำ เป๋นน้อมะ แม่น้อมกะ ใผล่ะ แม่น้อมนะเจ้า โอ้ อันบอกเพื่อน สีเพ็ญว่าสีเพ็ญหอมมัน อ๋อ เป๋นหยัง อ้าว เป๋นหยัง สาธุ จ้ะ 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 เป๋นหยัง ได้บุญแล้ว ฟังแล้วก็ได้แล้ว ฟังแล้วก็ดีแล้วเนาะ ขอบคุณแม่น้อมเน้อ บุญฮักษา เจ้า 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 สาธุ เดี๋ยวบ่ได้หอมนะ เป๋นหยังหอมละ หอมพระอาจ๋ารย์เน้นหลัก นั้นพระอาจ๋ารย์เน้นหลักเอาไปเป๋นปึกเลยนะ น่ะ ลุงนันนี่เปิ้นเอาหอมพระอาจ๋ารย์เน้นหลักหมดอะ เจริญปอน ไหว้สาเจ้า แม่หลวงหลา หลวงหลา อันนี้ป้ออะ ฮะ แม่คำป้อ สิทธิดง แม่คำป้อ ลุงก็ไปแล้วอะ เสียงเหมือนแม่หลวงหลา ฮะ ลุง แม่คำป้อ ลืมมาลืมก่ะ อันเป๋นว่าอันเปิ้นเปิดสภาแล้วอีก มันหยัง เปิ้นว่าแล้วก่ะ เปิ้นว่าแล้วเหรอ เปิดบ่าย 2 อะ ก็นี่ก็ฟังก่อน ดีแล้ว ดังแฮงเหลือเก่าก่อน เมื่อกี้นี่ก็มาบ้าง มากดคุยอะ ออกก็ดีเนาะ ชัดเจนดีเด้อ อันแม่คำป้อ บอกมา สิทธิดง อันนี้เปิ้นอยู่อัน บ้าน วัดอัน วังดิน วังดิน โอ้ ลืมไป ขอบคุณแม่นะ แม่เน้อ แม่คำป้อ คำป้อ ป้อ เจ้า แม่คำป้อนี่ก็เฮาไปจ้วยงานนะ ปูนเก่ง ก็เอาเมฆมาหื้อติ๊กๆ อะ เอ้า เมี่ยงเนี่ย เจริญปอน มาแล้วครับ อังโมครับ อ๋อ หลวงพ่อกฤษ ครับ หลวงพ่อกฤษมาแล้ว ขอบคุณจ้า หลวงพ่อ พระอาจารย์ครับ โอ้ โอ้ ไม่ติด ติดแล้วหลวงพ่อ หลวงพ่อฝนตกไหมถนนน่ะ ครับ พระอาจารย์ครับ โอ้ ครับ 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 โอ้ หลวงพ่อกฤษ โอ้ มาเร็วไปเร็ว ขอบคุณนะ หลวงพ่อกฤษนะ ปางโม่ ปางโม่ อันนี้เปิ้นอยู่ปู๊นนะ ปางโม่นี่อยู่เชียงดาว เชียงดาวเนาะ ตังดอยสะเก็ดยังหายไปหา แม่พันธุ์เขา หมู่ตังนั้นฟังกั๋นอยู่ หลวงพ่อมานิตเขา ดอยสะเก็ด แน่ หรือว่าสันก๋ำแปงอ่ะ ลุงทอน ลุงทอนดอยซิว 089 089-955-6506 เหลือแถม 12 นาทีอะเนาะ หลายอยู่นะ 15 นาทีบ่ ในวันพูกนี้ คืนนี้ก็ฟังเน่อ ฟังครูบาดอยเน่อ คืนปื้นน่ะ 2 ทุ่มเป๋นต้นไป ก็ฟังหลวงพ่อพระครูปฏิภาณธรรมทิน เปิ้นจะมาสรุปงานเน่อ สรุปงานปื้นอะ กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพรเนาะ เจ้า โยมพร โอ้ ฟังธรรมตุ๊ลุงนะ นี่นะ ม่วนเจ้า อันนี้เจ้า อ๋อ ดีกะ ป่าเสาอุโมงค์ ฝนตกเหรอ แม่โยมพร เจ้า ฝนตกเจ้า ละ ถ้าหยุดละเจ้า หยุดละ ตกหน่อย เดี๋ยวนี้ก็มืดอยู่อะเจ้า สักกะเดียวก็คงตกใช่ไหมเจ้า อ๋อ ดีกะ เหมือนกั๋นนะเจ้า เหมือนกั๋น เหมือนกั๋น ไปหน่อยนะเจ้า ฝนตกสิ สุยๆ แล้วก็ย่างไป เจ้าฟ้าฮ้องกำ เอ๊ะ กูไฟดับแต่เนิ่มเนี่ย เข้ารายการเนี่ยไง แล้วมันตกหน่อยเดียว เจ้า สักกะเดียวก็ตกแหมแล้ว ตุ๊ลุงเจ้า มันใจ๋ตกมึนกำเดียวก็หยุดแล้ว เดี๋ยวก็ตกมาแหมละเจ้า แม่นน่ะ โอ้ ดีอะ ดีอะ ขอบคุณโยมพรนักๆ เน่อ สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณ ขอบคุณ โย เด็กหญิงอวนฟังอยู่เหรอ ไหว้สาครับ ครับผม รอบสอง ตะวานี่ม่วนเน่อ ตะวานี่ม่วนน่ะ โอ้ เขามาถามหากำลุนน่ะ ถามหาแต่ต๋อนบ่าย เขามาต๋อนบ่าย ได้ครับ เสียดายกะ อันถ้าว่าบ่ติด โชเฟอร์บ่ติดงานก็จะอยู่อยู่ แม่น้อมเน่อ แม่น้อม อันหอมหื้อหมดแล้วเน่อ แม่น้อมเน่อ โอ้ แต่กะ โอ้ เปิ้นเอาไปเป๋นปึก เปิ้นไป ป้อพระอาจารย์เน้นหลักตานหื้อป้อแม่ ตานธรรมตวยนะ ตานตวยกั๋นตึงหมู่อะ เรียบร้อยแล้วเน่อ แม่น้อม ตานหื้อหมดละ ตี้ฝากไป ตานหื้อหมด หอมหื้อหมดแล้ว เดี๋ยวก็จะถามแหมละ มันลำบากเหมือนกั๋นน่ะ ลำบากนะ พระอาจารย์เน้นหลัก อย่างเปิ้นหอมตุ๊ลุงเนาะ อันนี้ฝากหื้อต้านพระครูเน่อ เฮาเป๋นพระครูแล้ว พระครูเปิ้นขึ้นประกาศสักกำก่อนละ ผู้ฮับฝากนี่ก็น่าแก่เหมือนกั๋นน่ะ เอาหื้อจ๋า บ่หื้อจ๋าอี้น่ะได้ ทำเต๊อะตุ๊ลุงใค่ฮับฝากสักหน่อยล่ะ เพราะว่ามันเป๋นอย่างอี้อะ ทำเต๊อะก็เอาเปิ้นไปหายก้าอี้อะ กั๋วเป๋นอย่างอี้อะ แต่ว่าอย่างเน้นหลักนี่เปิ้นสะพานบุญได้กะ ครับผม ว่าแต่เป๋นภาระเฮาก็ขี้ลืมเหมือนกั๋นน่ะ ขอบคุณพระอาจารย์เน้นหลักหลายๆ เน่อ ครับผม อันเอาฝากตุ๊ลุงไปแล้วอย่าได้ฮับแล้วกา ไอ้อะ น่ะ เหมือนใครไว้ใจ๋กั๋นน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตึงใค่ฮับฝากหยังไปอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ป้าพิมพ์เน่อ พิมพ์ป่าแดดเจ้า แม่พิมพ์ป่าแดดมาแล้ว เจ้า ฟังแต่เจ๊าแล้วเนี่ยเจ้า เจ้าแม่นวลก็มาแล้วเจ้า เอาแม่นวลมาจ้ะ มาตอนรอบแรก รอบแรก แต่ว่าก็ฟังวันค่ำ เมื่อคืนเจ้า ว่าก็ได้เปิ้นถ่ายทอดอะเนาะ เจ้า ถ่ายทอด เจ้า โอ้ เจ้า ชัดเจนดีนะเจ้า ขอบคุณแม่พิมพ์หลายๆ เน่อ เจ้า สาธุ ไหว้สาเจ้า สาธุ อ้าว โทรเข้ามาใน 089-955-6506 ตางดอยสะเก็ดสันก๋ำแปงมาแต่เฮ้ย ตางปูนถ้าฝนตกจ๋า เปิ้นปิดวิทยุกั๋นจ๋า ตางแม่แจ่ม แม่ขันแก้วก็ฟังอยู่ก่อ ตางเมืองฝางนี่แม่พันธุ์เขาเปิ้นมาแล้ว ป้าน้อยบุญปันถ้าได้ไปขายมันตื่นจ๋า ศรีละพรก็มาแล้วเนาะ กันเดียวก็ตุ๊ลุงก็จะยอบยั้งนะ แล้วก็จะได้ไปจัดก๋านตังในศาลุงศาลาเอกอะ ปฏิบัติปัดกวาด ตุ๊น้อยเขากวาดแล้วนี่ เดี๋ยวนี้เจ้าหันเขากวาดมา ถ้าฝนตกก็กวาดยากเน่อศรัทธาเน่อ มันเป๋นสไตล์แล้วกวาดก็บ่ฮู้จักไปเหมือนกั๋นน่ะ ตี้บุญนี่นะ มาทำสาย อ่ะ หลับไปเลยเนาะ เจริญปอน เจริญ ลุงคะ ยายนะ จะมาออกรายการแทนก่อนนะ ยายปัน ยายปัน บ้านป่าคา ดอยสะเก็ด มาละ มาละ ปี้น้องดอยสะเก็ด ว่าผักแม่หอม แม่แสง เปิ้นเอามาหื้อเป๋นปึกปู้นน่ะ แล้วบ่ได้อ่านสักกำ แล้วเตอเปิ้นแต๊ดสายไอ้อะ ฮับแล้ว ได้ฮับแล้วเน่อ ได้ฮับหมดแล้ว แม่แสง อันฝากเปิ้นหอมหยังว่าเทธรรมเป๋นแต่พี่ แม่แสงแถมตันๆ อยู่เนาะ ไปเป๋นหยังก็อันตุบิโอเตสแล้วเหรอ ฝากอันขันธรรมตุ๊ลุงทำนั้นเนาะ อันเปิ้นเอาหอมก็หาหมดกะ เป๋นหยัง เป๋นหยัง เจ้า ยายปัน ยายปันบ้านป่าคา ว่านี่แม่แสงเปิ้นไปดอก แม่แสงเปิ้นไป อนุโมทนาเน่อตุ๊ลุง เดี๋ยว อิดเนาะ เออ เจ้า เจ้า วันพฤหัสหน้าก็ว่าทำมาบ่ เออ อ่ะ วันนี้ออกแตนเปิ้นเนาะ เออ วันนี้แตนเปิ้น แตนเปิ้น นำก้ามกว่าปวกอะ เจ้า เจ้า ครับ นี่เนาะ ว่าก็อันแม่แสงเปิ้นก็เอาข้าวหลามมาถวายแถมเนี่ยกะ เจ้านี่ก็เอามาอุ่นในไหมันก็ แจกพระเณรก็แจกหลวงพ่อเนี่ย ข้าวหลามเปิ้นลำเนอะ โถ ข้าวหลามเตียนดอยสะเก็ดนะ เจริญปอนแม่ กราบไหว้สาตุ๊ลุงนะเจ้า โอ้ เจ้า พระฮกฟ้าเจ้า โอ้ ลังกาพินอะ ใผยะ เจ้า โยมหยัง โยมหยัง ลังกาพิน เจ้า เพ็ญศรีเจ้า โยมหยังก่อ เจ้า โยมจื้อหยังก่อ โยมเพ็ญศรีเจ้า เออ แต่เพ็ญศรี เพ็ญศรี ลังกาพิน เจ้า เพ็ญศรี เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณหลายๆ เด้อ บ่ได้ไปสักกำ ใจ๋หาย บ่ได้ฉีดยาตุ๊ลุง ไปเป๋นหยังก่อ เออ เป๋นหยัง เป๋นหยัง กั๋วเปิ้นกั๋วเฮา กั๋วเปิ้นกั๋วเฮา กั๋วแล้ว กั๋วแล้ว ได้ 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 โอ้ ว่านี่มาประกาศนัด โอ้โห คนนี่บ่อย่างป้อยโลงอะ โอ้โห ยินดีกับเปิ้นอะ ตี้เปิ้นได้ขาย ก๊าขายกั๋นเนาะ กระตุ้น เจ้า โอ้ ตุ๊ลุง สมัยแต่ก่อนเจ้าเกยไปนะ หลายปี๋แล้วนะ ต๋อนตี้เปิ้นยังบ่ตัดถนนเนาะ อ๋อ ต๋อนตี้ไปต๋อนนั้นเจ้าเกยได้ขึ้นหอเลยนะเจ้า โอ้ หออัน ดีจ้ะ ดอยนางแก้วนั่นแหละเจ้า เออ เออ โอ้ มัน เดี๋ยวนี้มันต่ำแล้ว ได้ไปอยู่บนถนน อยู่บนว่าก็เจ้า ไปเดี๋ยว สมัยแต่ก่อนถนนอยู่ชั้นบนเนาะ โอ้ เจ้า แม่นน่ะ เดี๋ยวนี้มันเปิ้นตัดเข้ามาเนาะ แล้วก็ โอ้ เจ้า อยู่บนหั้นหนาวเนอะ เจ้า ลมดี จะจัดเข้าไปแหละ ก็เลยได้ฮอมบุญท่านอาจารย์ยงไว้อะ เออ ดีแล้ว เจ้า ดีแล้ว เดี๋ยวยิ่งเปิ้นประกาศอยู่แล้ว เจ้า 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 อ๋อ กราบไหว้สานะเจ้า ขอบคุณเจ้า เจ้า สาธุ เจ้า สาธุ จบเวลาปอดี ขอบคุณกู้เสงกู้สายเน้อ ตี้เปิ้นโทรมานะ ก็มีเพิ่มเติมมาก็รอบสองนี่ก็มีป้อนานพันธุ์เน้อ แม่อ่อน ขอบคุณป้อนานเน้อ เมินๆ ได้โทรมา อันนั้นก็โทรมาหลังไมค์ก็ได้ป้อนานเน้อ ป้อนานพันธุ์ บ้านแม่อ่อนปู๊น อำเภอแม่อ่อนปู๊นนะ แล้วก็แม่จันเรือนใส แม่จันเรือนใสก็โทรมา แล้วก็มี โอ้ เดี๋ยวก่อนเน้อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ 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 อ่ะ ตี้ไหนเอ้า หมูจักว่ามาเลย เวลาจะหมดแล้ว ต้องไปด้วยเด้ เออ นั่น แต่ว่ากั๋วผิดน่ะ แม่สายพิณ เจ้า เออ มาบ่ได้ไปกะ บ่ได้ไปสักกำเจ้า เออ แม่สายพิณเนี่ย แต่ก็เอาตัดตักแล้วนะ ก็จ๋ำเสียงอยู่นาน แล้วก็ เออ เออ มันกัง เจ้า ฟังเจ้าแล้วนะ เดี๋ยวนี้ฟังแล้ว สถานีห้วยตองสักเนาะ เออ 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 แม่นน่ะ ดังดีเหรอ เจ้า ก็ดังนะเจ้า อ๋อ โอ้ ดีใจ๋กับวันคนเฒ่าคนแก่ตังหลาย เออ เออ เปิ้นได้ฟัง นั่นกะ อันก็วันพัดนี่ก็ฟังเพลงเนอะ เพลงเก่าน้ำเจ้าอะ อ๋อ เจ้า เออ เพลงอมตะนิรันดร์กาลตอนเจ้า พัดศุกร์เสาร์ แต่ตี้อื่นมันบ่ชัดเจนนะเจ้า เออ มันเฮามันไก๋อะดู มันเวียนเบ้ไปตางปู๊นอะ เออ เจ้า ห้วยตองสักนี่มันจะชัดเจนเลยเจ้า ก็ไปเถิงบ้านแม่จันเรือนใสปู๊นน่ะ เปิ้นก็ขยับขยายกว้างไก๋ไปแล้วเนาะ เจ้า เปิ้นพัฒนา ไปไก๋ เจ้า เจ้า ขอบคุณแม่สายพิณหลายๆ เน้อ เจ้า เป๋นก๋ำลังใจ๋เน้อ โอ้ ขอบ เจ้าคุณ สาธุ เจ้า เจ้า เออ ปี้หนาน ปี้หนานหล่าเขาตังๆ หลายแก้วนี่แล้ว ฟังกั๋นเน้อ อันนี้ก็อันปอสะอิ้งเขาอะ แม่แดงขนมสินก็ เออ เถิงไหนแล้วเจ้า บ คือบัวบุญป่าลานเน้อ ว่านี่ก็บ่ได้ตักตายกั๋นดีเน้อ บ เน้อ แม่เสียว แม่เสียว ยายพรร้องวัวแดง สันก๋ำแปงเจียงใหม่ ป้อบุญมีเมืองก๋าง แม่จันเรือนใส แม่น้อมตาจ้าง แม่คำป้อ แม่คำป้อ สิทธิดงนี่เปิ้นอยู่วังดินเน้อ เขตโขงเป๊าจอมตองปู๊นนะ แล้วก็หลวงพ่อกฤษ หลวงพ่อกฤษ ปางโม่ ปางโม่ เชียงดาวเนาะ ขอบคุณนะหลวงพ่อนะ ไหว้สาบารมี โยมพรจากป่าเส้าอุโมงค์ นี่ ตั๋วแทนปี้น้องละปูนน่ะ สามเณรเอาหลักปัญโญนันท์เนี่ย อันนี้เปิ้นก็กำไปเป๋นปึกนะ เปิ้นไปตานหมดแล้วเนี่ย ตานธรรมตวยกั๋นนะ โอ้ แม่น้อม แม่พิมพ์ป่าแดดนะ ในเมือง ยายปัน บ้านป่าคา ยายปันเอ้อ ฮอมตานกั๋นหมดแล้วเนาะ แล้วก็แม่เพ็ญศรี โยมแม่เพ็ญศรีนี่เปิ้นลังกาพิณอยู่ป่าหกฟ้าเน้อ ขอบคุณเน้อ โยมเปิ้นโทรมา แล้วก็แม่สายพิณ อันนี้อยู่ ต้องฝายดอยแดน ฟังเป๋นประจ๋ำ ขอบคุณกู้เสงกู้สายเน้อ ศรัทธาญาติโยม ตุ๊ลุงได้ตักได้ทาย หรือว่าโทรบ่ติดอย่างใดก็ขอสุมาตวยเนาะ แต่ตึงหมดนะก็ 23 สายนะ จะได้ก็ปุ้นวันปุธค่ำฟังกั๋นแหมเน้อ วันปุธนี่ก็ประมาณเวลา 6 โมง 6 โมงแลงนะ 6 โมง 15 เถิง 2 ทุ่มนะ ก็เซาะสรรหาเนี่ย ทำก๋านบ้านเนาะ เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย วันนี้ก็มาตกมาแตนไป ผิดพลาดประก๋านใดก็ขอสุมาอภัยเน่อ บ่าเหมือนตั๋วแต๊ตั๋วจริงเปิ้นบ่เหมือนอะนะ ก็แก้ขัดกั๋นไป บริหารเวลากั๋นไปเนาะ อ้าว ลาไปก่อนเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ บุญฮักษาเตวดาคุ้มครองเหมือนกั๋นทุกต้านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง